আমাদের channel store Sylhet. S T U R store Sylhet. চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশের বেল আইকনটি অন করুন। বহুত দিনর মাঝে গান অইছে না, আমার ঘরে একটা গান তুলো। তুলো রে বা, তুলো। না, তুমি গেলো। না, তুমি তুলো। তুমি তুলো। তুমি তুলো। তুলো। আমি তো কইতে না, আমি তো গান কুনুদিন গাইছি না। গাও, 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 সমস্যা নাই। ঠিক আছে। আমি তো বালা না, বালা লইয়া থাইকো। পুরনো স্মৃতিগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। মামুনুর ভাই, তুমার ইতা না রে বা। শুরু অইছে না। ও সুর তুললাম পুনঃ। ওকে। অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। আমি তো বালা না, বালা লইয়া থাইকো। তুমি আমার স্বপ্ন আশা, তুমি ভালোবাসা। তুমারে না পাইলে এই জীবন বৃথা বন্ধু, এই জীবন বৃথা। অন্তরে না রাখিল, অন্তরে না রাখিল মনে মনে। আমি তো বালা না, বালা লইয়া থাইকো। হ্যালো জান, কিতা করো? বালা আছো নি? হাই সুইটহার্ট, তুমি বালা আছো নি? আর কইও না, যে কষ্ট করি তিন তালার উপরে উঠে ফোন দিরাম। ইয়া আল্লাহ, অত কষ্ট কইরা তিন তালার উপরে উঠছো নি? আমারে লুকাইয়া আইছি তিন তালার উপরে, আইয়া কষ্ট করি ফোন দিরাম। জান। তুমারে আমি খুব মিস কররাম। জান। জান, তুমি জানো নি, আমার তো একটা প্রবলেম অই গেছে। এই মাসো আব্বায় একটা টেকা পয়সা দিছইন না। জান, আমি থাকতে তুমার কুনু টেকার চিন্তাও নাই। কত লাগবো জান? 1000 টেকা দিলাইও বিকাশে। ঠিক আছে, আমি এখনউ বিকাশ কররাম। ওকে, তে পরে ফোনে কথা অইবো। ওকে জান, রাখি। বাই। মামুর ঘরো ভাই কে ফোন দিছিল? ফোন দিছিল আমার জান, কলিজার টুকরায়। একজন শেষ, এখন দ্বিতীয় বললা। মামুর ঘরো ভাই, তুমার এক জান সুপার হিট, একদিন আমরারেও দেখাইও। কুনু টেনশন কইরো না, দেখাইলিমু। হ্যালো। হ্যালো, সোনা, বালা আছো তুমি? ইয়া আল্লাহ, তুমি নি, বালা আছো নি? ভাত খাইলিছো নি? না, না, খাইছি না। ইয়া আল্লাহ, তুমারে আমি যে মিস কররাম। মামুর ঘরো ভাই, আমারেও দেখাইও। কিতা মামুর ঘরো ভাই, দেখাইবা তো আমরারে। অবশ্যই। খাওয়ানি লাগবো। খাওয়াইলে তো লাগবো। খাওয়ানি লাগবো। সমস্যা নাই, তাই কোন উঠি দেই। তো উঠো। চলো, ওকে। তারিখ কইও কোনদিন দেখাইতে। তুমি এখন কুনানো? আমি তো জান তিন তালার উপরে উঠতে আইয়া তুমারে মিস করি দিছি। তিন তালার উপরে গেলায় কিলাখান? অনেক কষ্ট করি উঠিছি। ও, তে তো বড় কষ্ট অইছে না নি? মিস you জান। উফ, sweetheart, love you জান। সারা রাইত খালি তুমার কথা চিন্তা করছি জান। তুমি আমার সুইটি। খুব, খুব, খুব বেশি করি মিস কররাম জান। তুমি আমার লক্ষ্মী সোনা। আচ্ছা জান, তুমারে একটা কথা কইতাম ভুলি গেছি। এই মাসো তো একটা টেকাও আইছে না বিদেশ থাকি, জান আব্বায় দিতা পারছইন না। টেকা পয়সা যত লাগে আমার আছে, নো প্রবলেম। না জান, টেকা লাগতো না জান। না, না, তুমি টেনশন করিও না। যখন আমারে ধার দিলায় 10,000 টেকা। মাত্র 10,000 টেকা পাঠাই দিলাইমু। এখন রাখি জান। ওকে, ওকে, ভালা থাকো। By, take care. দুই নাম্বারটা শেষ, এখন তিন নাম্বারটা। এখন যাই কি করো? তুমি আমার প্রথম স্বপ্ন, প্রথম ভালোবাসা। তোমারে না পাইলে আমার এই জীবন বেথা রে বন্ধু, এই জীবন বেথা। অনেকটা দে, দে। কিতা কররা? ভালা আছো নি? অয়, ভালা আছি। অনেক সময় ধরি তুমার লাগি অপেক্ষা কররাম। আমি আইতাম কিলা? বারইতাম পাররাম না। খুব কষ্ট করি বারইয়া আইছি। আইজ কতদিন ধরি তুমার লগে ফোনে মাতরাম, আইজকে তুমারে দেখিয়া আমি তৃপ্ত। এলা ইতা কইয়া আমারে শরম দিও না। চলো, আইজকে গিয়া সিলেট গিয়া চাইনিজ খাইতাম। জি না, আমার এগুলা খাওয়ার ইচ্ছা না। আইও, আইও, আমি এগুলা খাইতাম না। চলো। না, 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 আমি এগুলা খাইতাম না। মামুর ঘরো ভাই, তুমার প্রেমিকার খবর কিতা? খুব ভালা, তাই আমারে যে ভালোবাসে। ইস, তুমার প্রেমিকা কুথা রে বা, দেখবার জানে কর, দেখাইলায় না রে বা তুমি। এদিন তাইরে লইয়া গিয়া চাইনিজ খাইছি, বেড়াইয়াও আইছি। তুমারে রে বা ভাই কইলাম, আমারে নিতায়। আরক দিন দেখা করাত যাইমু, তোরে লইয়া আইমু নে। আচ্ছা ভাই, তে যাইমু ইনশাআল্লাহ। আমার একটা ফোন আইছে, আমি ফোনটা সাইডে দিলাম। কার গেছ থাকি ফোন আইছে? না, এমন জরুরি কুনতা নায়, আমার ফ্রেন্ড একটা ফোন দিছিল। বাক্কা দিনর মাঝে গান গাইছি না, তুই একটা গান ক। তুমি রেবা কিতা সুন্দর গান গাইলা হিদিন, আমারে কইলায় নি, তুমি একটা কও। তুই গান গাইলা। তুই রেবা ভাই ক। না রে ভাই, তুই গান গা। যা, তুই তোর গলা ধরিস। সুন্দর আছে, অবশ্যই। আমি তোমার মনের ভিতর একবার ঘুরে আসতে চাই। তোমায় কতটা ভালোবাসি, সে কথাটা জানতে চাই। দেখরায়নি দুইওটায় কিরাত গান গাইরা, ইতার গান হুনিয়া মরা কুত্তা উত্তা। তোমাকে শুধু হারালাম, তুমি আমার প্রাণের প্রিয়া, সে কথাটা জানালাম। মামুর ঘরো ভাই, গান অইছে, গল্প অইছে, এবলা আইও যাইগি বাড়িত। চলো, আট, এদিকে। ও। বুঝলাম না, এত টেকা পয়সা আমি কুনানো খরচ করলাম? আচ্ছা, ঠিক আছে, প্রতিশোধ লইমু। অনেক দেরি অই গেছে জান, এখন যাই গিয়া। ওকে, বাই। ইস, অতটা ডেক পাইলাম। ও মাই গো, আমার শরীর জ্বলি যার গো, কেউ আছো নি, আমারে বাঁচাও গো। না মাই গো, আমার শরীর জ্বলি যার গো, কেউ আছো নি? আব্বু, তাইন আমারে কথায় কথায় নানি খালি কুটরা দেইন, আমারে 15 লাখ টেকা দি কিনি আনছইন। চাচা, ই কামটা কেমনে করলা? চাচা, আমারে 15 লাখ টেকা দি কেমনে বেচলা? আইজ অতদিন বাদে রে ভাই দেশো আইছি, অত ভালা লাগের। দেশো আইয়া পাইছি গরম, গাছ গাছালির বাতাস, অক্সিজেন, সকলতা মিক্সার, যে ভালা লাগের রে ভাই। দেশর বাতাস তো আপনে তো আইন না, অউ দেউক্কা, অউ ফুরি কত বড় করিয়া লইয়া আইছে, বুঝছইন নি? দেখা, কত দিন ধরি কই, দেশো আউকা, দেশো আউকা, বেড়াইয়া যাউকা। আপনে তো বিদেশ যেনে গেছইন, একবারে নিখোঁজর লাখান অই গেছইন। অউ দেউকা, আমরা কত সুন্দর ই যে বাড়িত আছি, কত সুন্দর একটা পরিবেশ, কত বালা লাগে, বুঝছইন নি? অউ মেয়ে ইতা বাপ চাচা চিনবো নি বালা টিকে, চাচা, চাচার ঘরো ভাই, ভাতিজা, আত্মীয় স্বজন ইতা চিনার দরকার আছে না নি? আপনে তো ইতা বুঝইন না। বিদেশ গিয়া আমরার একবারে মন ভুলাইয়া আপনে রই গেছইন। বুঝছি না রে ভাই, কারণ অইলো কি ঘর আর কাম, ফুড়ির ইউনিভার্সিটি, এরপরে তাইর কাম আরোটা সরকারি ইয়ে অইছে, তা দিয়ে তুমরা বুঝতায় নায়। ই দেশো কাম অই গেলে আর বাচ্চা কাচ্চারে লইয়া দেশো আওয়া সম্ভব নায়। আর এর মাঝে তারার লেখাপড়া স্টুডেন্ট, আমি তো রে ভাই অউ ফ্যামিলি, অউ তুমরারেও দেখাশোনা করা লাগে। ইবায় তুমরার কত দরকার, আমার ফ্যামিলি চালানি লাগে সকলতা, ফুড়ি এগু শিয়ান অই গেছে, ইয়ান তো আর বুঝরে, দেশো যে লইয়া আইতা কত সমস্যা। বুঝছি। আইজকাইলকুর দুনিয়াত জবর ইয়ো ঝামেলা, এরপরে কত বুঝরে তো ইতা কত আশয় বিষয় তো আনা আনি, খানা আনি, বিয়ার মাতে, বিয়ার মাতে বা ইতা তাই কত ভালা লাগে না। শাবানা কই? আও, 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 জলদি আও। ভাইসাব লই আইছি। ইয়া আল্লাহ, যে সুন্দর লাগে। ও, দেখো, আমরার ভাতিজি কত বড় অইছে। ওয়ালাইকুম সালাম, ভালা আছইন নি রে? সব ভালা আছইন? দেখো, মামনি কত বড় অইছে। যাও, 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 ঘরো লইয়া যাও। কত ভালা লাগে দেশ, হ্যাঁ? দেশর অনেক খাদ্য মাটি। আইও, সবাই আইও, সবাই আইও। যে নোংরা, ইতা কিতা কইন আপনে? আয়, বেটি, গো, আয়, বেটি, পরিষ্কার অইবো ইতা, আইও। এখানে সুন্দর লাগবে। তো চাচাজি, লন্ডনর অবস্থা কিতা বা? ভাইসাবর লগে দেখা অইছিল নি আপনার আইবার আগে? দেখা অইছিল রে বাবা, 2 সপ্তাহ আগে। আমি কইছলাম যাইমু গি দেশো ফুড়িরে লইয়া, কনফার্ম দিছি না তানরে। অউ বালা বুরা রাস্তাত দৌড়ো মাতিয়া, ইতা সব সময় ময় নাই, অখন তাইনও কামো যাইতা। আর আমিও শপিং করবার অইছলাম। বারোনি বাদে অউ বালা বুরা মাতিয়া, অউ দেশর কথা মাতিয়া, অউ আইছি। তো লন্ডন তো হাছা রে বাবা, দেশ তো আগর লন্ডন রইছে না। জি। বুঝছো নি? তো ভাইসাবে আমারে কইলা তুমার চাচাজি যাইরা বা, মানে যাইতা পারইন কিতা কইলা, তো মাঝে বলে আপনে কইছইন, তাইন পুরা বুঝছইন। ও আমি খবর লইলাম তো দেখি মাইজো ভাইসাবে কইলা আপনে দেশো আইছইন। হয়। বইন বলে বলে লই আইছইন আপনে আর কি, খবর পাই। লই আইছি। ও ভাতিজা। জি চাচাজি। অখন হুনো কাজর কথা মাতি। ভাইসাব আইন না দেশো, আইতা আইতা কইয়া কইয়া একবারে দিন কইয়া অখন আইছইন। যাই হোক, আমরার ফুড়িও আলহামদুলিল্লাহ শিয়ান অই গেছে, বুঝছইন নি? অখন কইছলাম দেশো অনুষ্ঠান গাইলিতাম, কারণ বিদেশ গাইলে তো আমরা পাইতাম নায়, আত্মীয় স্বজন কেউ দেখতাম নায়। জি, জি। আর দেশো গাইলে সবে মিললে আমরা একটা পায় ফুর্তি করলাম। ইটা চাচাজি আলহামদুলিল্লাহ খুশির খবর বা। আর আপনে একদিন মাতছিলা, আচ্ছা, কইছিলা যে, আর চাচাজি, ইটা তো চাচাজি ছোট, চাচাজি যেখান কইরা, ইখান তো আলহামদুলিল্লাহ বা খুশির খবর। আর বইনও তো দেখা যায় মাশাআল্লাহ বড় অই গেছইন। তো দেখউক্কা চিন্তা করি আমার গেছে লাগে বা আমরা একদিন খাইতাম পারমু। আমরা তো আশা আছে নি বা ছোট বইনর বিয়া শাদি খাইতাম। হুন রে ভাই, দেশো তো আইছি বউত চিন্তাধারা লইয়া। কইরায় তুমরা বিয়া দেশো গাইতায়। ইগু তো বালা কথা। ইগু আমিও চাইরাম। ফুড়িয়ে মানের নি, ই তো একটা বিষয়। আমি তো ইতা ই দেশো মাতছি না। এখন তুমরা দেখো কিতা করতায়। আমার বড় খিয়াল, দেশো ভাল লাগছে, ফুড়িরেও কইছি, আয় বেটি দেশখান দেখাইয়া, তোর চাচা আছইন, ভাইয়াইন আছইন, ভাইর বউয়াইন আছইন, সকল আছইন, দেখবে নে দেশো গেলে ভালা লাগবো। মোটামুটি আমিও দেখরাম, আস্তে আস্তে তাইরও ভালা লাগে। অন্তত ইগু তাইর বিষয়, ইগু মাতাইতাম। ভাইসাব, দেশো বিয়া গাইতায় না, তে কুনানো গাইতায়? বিদেশ বিয়া গাইতায়, কেগু আছে বেটিরে দেখার মতো? দেশো আমরা হকল আছি, চাচা আছইন, আমি আছি, তানর মা নাই, আমি নাই নি? দেশো বিয়াখান গাইলাই আমরা। আম্মারে জিকাও, আম্মার যদি মত থাকে। কিতা বেটি, হুনরায় নি তুমার চাচা আর চাচিয়ে যেনে মাতরা? জি আব্বা, হুনরাম। আব্বু, বাংলাদেশ ভালা লাগে না, আমি ইখানো বিয়া করতাম না, আমি লন্ডন করমু। বাংলাদেশি ছেলেরা ভালা নায়। ও কিতা কইলায় বেটি, বাংলাদেশর ফুয়াইন ভালা নায়, হ্যাঁ? অউ দেশো তো তুমারও জন্ম অইলো, তুমার মারও জন্ম অইলো, তুমার বাপরও জন্ম অইলো, আমরাও জন্মিলাম। বাংলাদেশর উপরেদি আর কুনু দেশ অইতো পারে নি? কয়েক মিনিট। ও মাই, মানিলাও, আমরা সবে মিল্লা কয়দিন বাঁচমু বেটি? আমরা অনুষ্ঠানটা গাইলাই না কেনে? তে তুমার চাচিও বালা নায়, চাচাও বালা নায়। আমরারে তুমার বালা লাগে না, আম্মা? হ্যাঁ? বালা পাই। ও কিতা কইরা বেটি ইয়া? সোনা মাইনো, বাংলাদেশর ফুয়াইন্তর লাখান ফুয়াইন দুনিয়াতও নাই। বুঝছো নি? তুমার চাচিরে দেখো না নি, কত বালা পাই আমি, কত মায়া করি। দেখবায় নি বেটি, বাংলাদেশো মায়ায় ভরপুর। ও বেটি, তুমার চাচায় আর চাচিয়ে আমারে কইরা যেটা ধরছইন বিয়ার ব্যাপারে, এগু আমারও শখ আছলো দেশো বিয়া গাইতাম, আর তুমারে লইয়া বড় একটা ইচ্ছা আছলো আমার। কিন্তু আমরার দেশো আত্মীয় স্বজন আছইন, দেশর বিয়া সুন্দর, অউ বিষয়টা একটু দেখো না, চিন্তা ভাবনা করিয়া কিতা অয়, যদি বালা অয় তে গো মাই, অখানতা করিলাই না কেনে। আব্বা, আমি কিতা কইতাম, আমি সবটা তো বুঝি না। যেটা আপনারার বালা লাগে ইটা করউক্কা। আমি অখন যাইগি। আচ্ছা, এখন। হুন রে ভাই, ফুড়ি লইয়া দেশো আইছি, তোর সামনে অনে মাতাইলাম। তো ফুড়িয়ে কিছু মাতে, কিছু মানে, কিছু না। ফুড়িয়ে মানবো, খালি ফুড়িয়ে মানবো নি? ফুড়ির বাপেও মানবা। ইতা চিন্তা করা লাগতো নায়। আপনে যদি খালি আর কি রাজি থাকইন, তে তো আর কুনু সমস্যা নাই। না নি আব্বা, ফুড়িয়ে মানবা, ফুড়ির বাপ চাচা দুইজনে মানবা। বাতিজা। না, জি অয় চাচা, ঠিক আছে। চাচা, দেখউক্কা, ছোট চাচা যেখান কইরা। আমরা সবর আউস বিলাস আছে না নি বা? জি, জি, আপনে দেশো আইছইন বাবা, আমরা চাই এটা আনন্দ করতাম বা। এক কাম কর রে ভাই, বালা দেখ, একটা বালা বংশ, একটা ছেলে পাওয়া যায় নি। ইনশাআল্লাহ। আর বালা অইতো, তুমরা চউখ কান খোলা রাখো, আর কুনতায় পাই না জানো, আমি ফুড়িগু লই আইছি বড় আশা করি। বুঝছো নি? বুঝরায় তো দেশর অবস্থা রে ভাই, বুঝছো নি? আপনে চিন্তা করিন না, যাবে। ও ভাই সাহেব, তুমরা দেশো থাকো, তুমরা বালা বুঝো। এমন ফুয়া মিলাইমু, আচ্ছা। ফুয়া দেখলে আপনার মন ভরি যিবো। আচ্ছা রে ভাই, আমার ফুড়ি, আমার উপরে আপনে নির্ভর থাকুক্কা। আচ্ছা, আচ্ছা রে ভাই, আমার দামান যদি আমরার মনের মতো না অইন, তে আমরা কিতা বিয়া দিলাইমু নি? তো অখান চাচিরে কইরাম বল, চাচি যে আমরা মত দিছইন, তা আপনারা দুইজন মিল্লা ছোট চাচা লইয়া দেখউক্কা। না, আমার তো দামান আছে, যে সুন্দর ফুয়া আছে আমার তো, ইনশাআল্লাহ, অউ সপ্তাহর ভিতরে আমরা বিয়া গাইমু। তো অখানটা দেখউক্কা চাচি, যেখান কইরা। আইজ কত দিনে আইলা ভাইসাব ফুড়িরে লইয়া দেশো। কইতে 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 আইন না, আইন না। দেখা যায় ফুড়ির কিতা বয়স কম অইছে নি? বইয়া একলা একলা বেড়বেড়ি কররায়। ধরো, চা আনছি, আগে চা খাও। ভাইসাবরে দিছো নি তে চা? ভাইসাবরে দিয়াইছি, ফুড়িরেও দিয়াইছি এখানে। দিয়াইছি। তুমার লগে মাত আছে, এর লাগি আইছি চা লইয়া। বও, চা খাও, আমিও খাইছি না চা, তুমার লগে বার্তাই। কওছাইন কিতা? চা খাইয়া খাইয়া কইও, চা খাইয়া। বুঝছো নি? তুমারে কিতা কইরাম আর তুমি যে কিতা কররায়? কিতা অইছে? বালা দেখি বুঝাইয়া তো কইবায়। দামান দাইন্তর লাগি কইয়ার আর কি। অখানো বুঝাইয়া কওয়া লাগে নি তুমারে? কেন কইছো মানে একবারে মন্দ নায়। ইবার যুদি ভাইসাবে ফুড়ি লইয়া যাইন দেশ থাকি, তে আর বাংলাদেশো বিয়া দেওয়ার কুনু সুযোগ পাইতাম নায়। ইবারর চান্স কামো লাগানি লাগবো। মা নাই গতিকে লইয়া আইন আমরার কান্দাত। বুঝরায় না? ফুড়ির বয়স কিন্তু ওভার যার। লন্ডনি ফুড়িন অতদিন থাকইন না। অখন কিতা করতাম কও চাইন, দামান ইগু কই পাইতাম? খবর দেও। তুমি মনো করছো ফতুল্লার গেছে দামান মিলবো? এ তো বউত দিন ধরি ঘটকালি করের, পুরানা ঘটক। আর ই লন্ডনি কইনা হুনলে, হে দেখবা দৌড়ি আইবো। তাড়াতাড়ি করি তারে মাইনা ইতা নিতে, টেকা তো তাইনও পাইবা। জানি। ওই 5-6 লাখ তো লইতাম পারমু। ও কিতা মাতরায় তুমি? কিতা? 5-6 লাখ টেকা লন্ডনি কইনা লইন না নি? 20 লাখ পয়লা দাবি করবায়, যার গেছেও করবায়। এর বাদে 15ত আইয়া আটকিমু আমরা। তুমি কইছো অখান একবারে মন্দ নায়। আমরা যে ভাইসাবরে বিয়া করাইলাম, কত লইছে? পুরা 10 লাখ টেকা। বালা বুঝো। এর 10 লাখ টেকা দিলাম একবারে দলালর আতো। গইন্না করকরা টেকা গুনতা দিছি। আরো 2 লাখ টেকা গেল বিয়া। 12 লাখ। 12 লাখ। জাগা বাবায় বেচিলা, বাবায় 6 কিয়ার জাগা বেচিলা, অউ 12 লাখ টেকার লাগি। তে আর অখন কি 6 কিয়ার জাগার দাম কত? ইয়া মালিক, ইতা টেকা তাইন লন্ডন থাকিও দিতা পারছইন না এখন। এরে হুনো, 15 লাখর কম কেউ লগে মাততেও দিও না। কারণ ফুড়ি কিতা এমনে কিতা ফালতু লন্ডনি নি, অরিজিনাল সিটিজেনশিপ। 15 লাখর কম কেউর লগে কথা মাততো না। ফতুল্লারে আইজকে বাজারো ধরিলিমু। এর তো নম্বর নাই আমার গেছে, যদি নম্বর থাকতো, তে অখন আমি ফোন দিলাম। বুঝছো নি? তারে কইলে সুন্দরী কথা, অত দামানর তো সায় সুন্দর অইতে অইবো, নায় তো ফুড়ি বসতো নায়। ওই, ইখান কইছো মন্দ নায়। কারণ জামাই যদি জামাই লাখান না অয়, তে বেটি আবার চয়েস করতা না। অখন হুনো, চয়েস করবা নে, কিলাখান চয়েস করবা, ইতা সবতা তুমার গেছে। ফুড়ির মুখে মুখে আদার দিবায়, খাওয়াইবায়, চউখে চউখে রাখবায়, আর ফুড়ির বাপরেও খিয়াল রাখিও। ইতা আমি আছি। মন বুলাইতে অইবায়, আর না অইলে তো সবতা নষ্ট অইবো। বাজারো যাইরাম, তুমি যাও। হুনো, অতা লইয়া ভাগো। আমি যাইরাম বাজারো। আইজকে বিকালে ফতুল্লারে ধইরা তারপরে যেটা করি করতাম অইবো। কারণ ইবার চান্স পাইলে আর ই চান্স পাইতাম নায়। এর মাঝে যে ঝাড় জঙ্গল লাগি রইছে, এটা তো কিরকম লাগে না নি রাস্তাটা? ও চাচি আম্মা, আব্বায় অত টেকা পয়সা দেইন রে গো, ইতারে পরিষ্কার করিয়া রাখউক্কা, বুঝছইন নি? ইতা যে নোংরা লাগি রইছে, ঝাড় জঙ্গল, বুঝছইন নি? দেখতে সুন্দর লাগের না, বুঝছইন নি? ও আম্মা, তুমি যে কইরায় গো মাই, তুমার চাচায় পরিষ্কার করইন না, ওটা কুনু কথা নি বেটি গিয়া। ইতা যে পরিষ্কার করি রাখইন, অখন মেঘ বাদলির দিন না নি গো, এর লাগি গাছ উইট্টা দেখো বন জঙ্গল অইগেছে, হারাক্কারা গো মাই, অউ কয়দিন আগে পরিষ্কার করছইন ইতা। এমনেও দেখবায় তুমার চাচায় কামলা লাগাইবা, ইতা টেনশন করিও না। ও চাচি আম্মা, পুষ্করিত মাছ ছাড়ছইন নি তে? ওই গো আম্মা, তুমার চাচায় পুষ্কুনিত মাছ ফালাইছইন। কাইলকু গেছলা জাইল্লার গেছে। জাইল্লা আইবো এক দুই দিনর ভিতরে, দেখবায়নে মাছ তুলবা, খাইবায়ও নে। তুমি তাইন বাড়িত আইছো, অখন যদি মাছ তুলইন না, তে তুলতা কুনদিন? দেখো নে, কিতা সুন্দর মাছ। দেশর মাছর লাগি, মানে, জানে চাচ্ছে, বুঝছো নি, খাওয়ার লাগি। আর এই দেশো তো বস যে মাম্মি নেয় না, ইটা দেশর মাছ। আর দেশর মাছ অনেক মজা খাইতে। লোকাল মাছ ইনো খাইতে কই বেটি। আচ্ছা, মশা কামড়াইলে, আইও, মশা কামড়াইলে। মেঘর দিন আইছে, আর আমার বকরিগুন তাইস উপাস করে রে। এই যে, আয়, উবা, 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 অশান্তি করিস না। ওয়াও, চাচা, ইটা যে বড়। বড় বেটি, কিতা মাতস, তোর চাচায় কিনছি। ইটা 42,000 টেকা দি কিনছি। ওয়াও, ইটা অনেক সুন্দর। ইটা যে বড়। চাচা, আমি ইটা দেই। আর দিও না বেটি, জ্বলি যিবা, এমনিতেও রইদে, ও তো কোনানি রইদ, রইদে জ্বলি যিবা। যাও, যাও, ঘরো যাও। ঘরো যাও, ঘরো যাও। ভালা লাগে লাগতো না, তোমার চাচিরে পাঠাইও। যাও। আচ্ছা। তারে পানি খাওয়াইতাম অইবো। কিতা রে, লন্ডনি টেকা পাইয়া দেখি যত বকরি পালে। আমার নাম ফতুল্লা, কাম করি আলাউল্লা। তোরা তাইলে এই কিতার লাগি খবর দিলা? আচ্ছা। ইগুরে পানি খাবাইতা কইছলায় না কিতা? ইটারে ধোয়াইয়া দিতাম অইবো, দেখো নানি ময়লা সয়লা লাগি গেছে। কই তুমি? বাবা, রাজরানী সাজ্জা বইতাছো একবারে। তো কিতা করতাম? আমি কিতা ইগুরে পানি খাবানিত লাগতাম না কিতা, ইয়া তোমার লাখান? আস্তা দিন তো আসো ফাটা ইগুন লইয়া দৌড়ো। তে আর কিতা করতাম? তে আর কুনু কাম কাজ আছে নি? মা, এরে লড়ো না দেখি কুনতায় বুতরি। ফতুল্লারে কুনতা কইছলায় নি? মাততো না, ফতুল্লারে ফোন দিছি, আইবো। অইছে তে, অতা কামো কিতা দেরি করইন নি? ফতুল্লারে তাড়াতাড়ি করি কও, তারা আইছেও 2 সপ্তাহ লাগি। আইবো ফতুল্লা, সকালে আমি ফোন দিছি। আমার ফোন পাইয়া এমনিতেও দৌড়ি আইবো, খালি আমার লাভ নাই, তারও লাভ আছে। কিতা তুমি কিতা মাতো? দেখো, এ কিমান রাস্তাত আছে। এরে, ও ফতুল্লা আইছে। ও। কিতা করা ভালা আছে, অত মোটা ফাটা ইটা কিতা রে? ফাটা পালছি রে ভাই। ও, ফাটা, আমি তো বকরি টকরি পালি দেখরে তো। বুঝছস নি? তোর খবর কিতা? আর কইরায় নি, খবরর লাগি তো আইছিও। ও ভাই ফতুল্লা, তোমার ভাই কুনতা কুনতা মাতছইন না নি তোমার লগে? দামান দুমানর ব্যাপারে কিতা করলায়? ভাবি আর কইও না, এক ফুয়া মিলাইছি, একবারে কাফে কাফ মিলবো। খালি ফুয়া মিলাইলে অইবো নি? ইতা মাতছত নি? ই কিতা গো, আমি না মাতরা ফিলার নি? অইছে, তোমার ফাটা উটা খাবানি বাদ দেও। ইতা মাত গাছর তলে বইয়া মাতইন না, ঘরো আও। আরে ভাই ফতুল্লা, আইও, ঘরো আইও। আইও। আইও, আয় রে ভাই, ঘরো গিয়া মাতো। তোর লগে বিস্তারিত বুঝবো তো, খাইছো বলতে একবারে সব খাইয়া। হুন রে ভাই ফতুল্লা, কেমনে কিতা করছো, তার কুনানো কিতা দেখছো, বালা দিকে বুঝাইয়া কও। কইলাম না, সামগাঁও ফিরোজ আলী ভাইর ফুয়া। হুনো বাত আলী ভাই, টেকা 15 লাখ দিমু তুমারে লইয়া। আমারে কিতা দিবা, অখানটা পরিষ্কার করিলাও। 15 লাখ টেকা মাত্রউ লইবে। তোরে ভাই, 2 লাখ টেকা দিলাইমু নে, আর কুনতা মাতিস না। কিতা বলে কিতা মাতো, টেকা দিমু 15 লাখ লইয়া, আমারে তুমি 2 লাখ দিবায়। 2 লাখ আমার অইতো নায়। তে তোরে কত দিলাইতাম? টেকা আমারে 5 লাখ দেওয়া লাগবো। না, 5 লাখ ইতা অইতো নায়। কারণ অইলো ফুরি আমার, আমার ভাতিজি, লিগেল করবো নিয়া ফুয়া। আর তুমারে দিলাইতাম, আমি লইমু 15 লাখ, আর দিলাইতাম তুমারে 5 লাখ টেকা। ও ভাই হুনো, আরো 50,000 টেকা তুমারে দিমু নে, তুমি দামান মিলাও। আর যুদি মিলাইতায় পারো না, তে সমস্যা নাই। লন্ডনি ফুরির লাগি দামান্দর অভাব অইতো নায়। আমি কত আটনি কাটনি কাইট্টা দামান মিলাইছি, আর তুমি কইরায় আমারে মাত্র 2.5 লাখ দিবায়। তে তুমারে কত দিলাইতাম তে? 15 লাখর মাঝে তুমারে আমি 5 লাখ দিলাইলে আমার আর রয় কত? 10 লাখ আরামত থাকে, তুমি 10 লাখ না ভাই, অইতো নায়। অখন হুনো, লাস্ট তুমারে একবারে আমি 3 লাখ টেকা দিতাম পারমু। আর যুদি কও বুলে 3 টেকা, তে ভাই অইতো নায়, তুমার লগে আমি অইন্য ঘটক দেখমু। অইন্য করে আমি 1 লাখ টেকা দিলে দামান ইতা আগনর লাখান দামান ইনা মিলিয়া দিবো। কিতা কও তুমি? হুনো বাত আলী ভাই, টেকা 3 লাখ যেদিন বিয়া অইবো, অউদিনউ দিলাইবায়। টেকা লইয়া বেড়াছেড়া করবায়, তে কিন্তু বড় অসুবিধা অইবো। হুন ফতুল্লা, টেকার লাগি তুই চিন্তা করিস না, আমি তোর লগে কুনুদিন বেইমানি করছি না, করতামও নায়। বিয়ার দিন হবায় থাকি পেইড অইবো, হবায় থাকি তোরে আমি 3 লাখ টেকা দিলাইমু। ও কিতা মাতরায়? তারে কিতা টেকা 3 লাখ দিলাইতায়? ও হুনো, অতদিনে বিয়া একটা লাগাইছি, টেকা 3 লাখ দিতায় আমারে, ইলা বিয়া লাগাইলে আমরা 7-8 লাখ টেকাও লই। অগুরে মাতিস না, তোর ভাবির কথা ইতা হুনিয়া লাভ নাই। তুমি যাও, ওটা চা বানাও, যাও। যাও, আচ্ছা, আমরা আর একটু জো করি। তো আলোচনা আছে তার আমার। বুঝছেন? মাতো। কত কষ্ট করি একটা বিয়া মিলাইছি, আর আমি বাইক করে 3 লাখ আমার মিলাইছি, তুই কি রাত মাত আমি বুঝি না। এটির কিপটা থাকে রে, বুঝোস না তুই কি? ও ভাই, হুন। ফুয়াও সুন্দর অইতে অইবো, টেকাও 15 লাখ দিতে অইবো। ফুয়ারে যে লিগেল করবো, একবারে ডাইরেক্ট তাই মন থাকি গেলাগি। বুঝছেন নি? মাগনা দিতা নি, আর তোরে তুই কষ্ট করবে, টেকা 3 লাখ তোরে দিতাম, আমার পকেট থাকি দিতাম নি? আমি তো হবায় থাকি লইয়া তোরে দিতাম। চিন্তা করিস না, বো, চা একটা খা, খাইয়া ঠান্ডা মাথায় সুন্দর করি, একখানো যদি অয় না, 10 খানো দেখ, 20 খানো দেখ, 50 খানো দেখ, পকেটো টেকা খরচ কর, তোর কাছে থাকে না, দরকার পড়ে আমি 200-400, 500, 1000, 2000 ইতা সাহায্য করমু নে। তবে 15 লাখর কম কিন্তু ফুরি আমি দিতাম নায়। আমার কথা কান অইলো ওখান, টেকা তো তারার পকেট দিতাম, আর তোমার পকেট ও তো কত কইলাম রে ভাই, এ বেটির কথায় তুই আর এই মন কালা করে রে। ফতুল্লা চাচা নি বা? ও। ইয়া, তুমারে বাক্কা দিন ধরি রে বা মনে মনে তুকাইরাম। কিতা রে বাবা, কও চাই কিতার লাগি তুকাইরায়? চাচা, তুকাইরাম রে বা তুমারে অখানর লাগি। আমার ভাইর লাগি এগু কইন্যা দেখো না নি। তুমার তো বিভিন্ন জাগা, তুমার বিভিন্ন লাইন আছে। দেখো না নি, এগু কইন্যা নি বালা পাও আমার ভাইর লাগি। কইন্যায় তো রে বাবা আস্তা দেশ ভরা। ইয়াত কিন্তু আমার তো এক কইন্যা পড়ছে। সিটিজিন কইন্যা। দেখ রে বাবা, অগুতা নি তোর ভাইর লাগি নিতে পারস। ইগুতা আইনলে বেটা তুমরার লাইফ গড়ি লিবায়। ও চাচা, অউ সিটিজেন কইন্যাগু দেখো না নি, আমার ভাইর লাগি নিলাম আইলতে পারো। অইলে রে বাবা, কথা নু এখান আছে। কইন্যার চাচারে টেকা 15 লাখ দেওয়া লাগে, পারবায় নি দিতায়? না রে বাবা, অতটা দিতাম পারতাম নায় বাবা। তে আর সিটিজেন বিয়া করবায় কিলা কও চাই? তে চাচা, অইন্য বায় দেখো না নে রে বা, এগুতা বালা নি পাও, ইখান বাদ দিলাম। আচ্ছা রে বাবা, তে যাও। আচ্ছা, আচ্ছা। আমি দেখমু নে। ওই বা, আমি নে বাড়তি বারে গেলাম বাজারে দি। মাতমুনে ঘুরে রাখি দো। ওকে। সালামু আলাইকুম, ফিরোজ ভাই, কিতা করো, ভালা আছো? ও ভাই, ভালা। কিতা করো? অবস্থা ভালা আছে? জি। শরীর অবস্থা কিতা? জি, ভালা। ও ভাই, কইছলা জানি ফুয়ার লাগি সিটিজেন কইন্যা। কইন্যা পাইছি ভাই। খুব সুন্দর এক কইন্যা। কুনানো পাইছত রে ভাই? কার কিতা? হুনো ভাইসাব, অউ যে নে লন্ডনি শিশু মিয়া, ই এলাকার মাঝে সকলে চিনইন, তানর ফুড়ি, আর অউ যে খরাত আলী ভাই, তানর ভাতিজি। ওহো, তানরে তো আমি চিনি। ঠিক আছে, তুমি আগুয়াও, কুনু সমস্যা নাই, তুমি আগুয়াও, তানরে আমি চিনি আমি। আগুয়াইলে ইনো কথা এখান আছে। কও, কও কিতা, কইলা বাতি। ইনো টেকা 15 লাখ দেওয়া লাগে। সমস্যা না বেটা, 15 লাখ না 20 লাখ আমি দিমু, দরকারে জাগা 5 কিয়ার বেচমু, ফুয়া বিয়া করাইমু লন্ডনি ফুড়ি, লন্ডন দিতাম করি। তুই এক খল্লামিস না এক কাই, আগুয়াইতে থাক, যত টেকা দেয় আমি দিমু। তুই আমার চিনস নি? তে লিগেল ফুড়ি তুমার ঘরে দৌড়ো নিবো কি লন্ডন? বালা, কও তুমি। বালা তো বেটা, কুনুবা খল্লামিস না। টেকা 20 লাখ যাও, আমি দরকারে জাগা 5 কিয়ার বেচি দিমু। খল্লামিস না, আগুয়াইতে থাক। তে কথা ঠিকঠাক? অবশ্য ঠিক। ও ভাইসাব, আল্লায় আপনারে তৌফিক দিছইন, হিবাদি তো 15 লাখ না 20 লাখ দিবা, আমি গরিবরে কিতা দিবা কউক্কা চাই? তোরেও দেওয়া লাগবো নি, ক, তোরে কিতা দিতাম? হুনো ভাইসাব, আমারে টেকা 5 লাখ দেওয়া লাগবো। এ বেটা, 5 লাখ তো বেশি অই যাবে। 1 লাখ টেকা দিমু নি, আর তুই আগুয়া। না, অইতো নায়, লন্ডনি বিয়া টেকা 5 লাখ দিতায়, তুমি ইবা 15-20 লাখ দিতায়, আর আমারে 5 লাখ কেনে দিতায় না? তুই তো হবায় তো লইবে, কিছু পাইবে। তুই গুসা করে কেনে দেখ। তে আর বাদ দেও, আমার গেছে ইতা কত দামান আছে রে, বাদ দেও। উবা, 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 আচ্ছা, আমি 2 লাখও দিমু নে। আর তুই আগুয়া, আগুয়া, জিনিসটা দেখ একটু ট্রাই কইরা, বুঝছত নি? তোর উচিল্লা যদি আমি মনমুনে বে একদিন বে, খালি টেকা তো আইজ আছে, কাইল নাই। তুই তো 2 লাখ মরি যা, যা, পাইছত, যা। 2 লাখ নাও, তুমি আমারে টেকা 3 লাখ দিও, আর আমি আগুয়াইমু নে। আইজ যা, পাইমু নে, যা, তুই ওগু চালাইয়া যা, যেনতেই যেন যা, পাইমু নে, যা। বিশ্বাস রাখিস, বিশ্বাস রাখিস বে। লন্ডনি কইন্যা বুঝো না নি, টেকা 3 লাখ দিবায় তো ঠিক কইছো। আল্লাহ, তোর তো ইমানও দুর্বল বে। এই, আমি যে কথা কইমু বুঝছত নি, আমার কথা লড়চড় অইতো নায়, 2 লাখ পাইছত। তে মানষে নু বেইমানি করিলা আর ও, কইয়া বাদে তারা তারা মিল অই যায়, বাদে আমরা রে ও, হেরার লগে তুই যা, হকলরে মিলাইস নাই, নাই না। দুনিয়ায় টিক্কা আছে দুই একজনর দায়। আচ্ছা। ইমানদার দুই একজন মানষ আছে, তুই যা, আমি 2 লাখ তোরে দিমু, খল্লামিস না, আগুয়াইতে থাক। এই, আইও বাজারো, এই বাজারো কিনি। আচ্ছা, এ ফতুল্লা, খরাত আলীয়ে কিছু কমও মানতো নায় নি রে? খরাত আলী ভাই যে মানুষ, চাইরানি এরা শিখিও কম মানতো নায়, তুমি কইরা কিছু কম মানতো। বুঝছি, ও বাদে তুরা পাইলে আমার গাটা একটু পাতলা অইলো নাকি। দেখ, আমি 15 লাখ টেকা, 20 লাখ টেকা ইবায় যদি খরচ করি, আমার আরো 10 লাখ টেকা লাগবো বিয়াত খরচ। এখন তোরে আরো 2 লাখ, বুঝা কত বড়। দেখোস না নে বাবা, তুরা কমাইতে নি পারোস। ই যে মানুষ বা চাইরে নি শিখে এটা কম মানতো নায় বেটায়। আচ্ছা, যা, পাইছস, আয়, বাজার আয়, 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 আয়। হুনউক্কা ভাইসাব, দুইজনে আমরা আনলাম আমি গরিবর বাড়ি, ও বইয়া নিরিবিলি দুইটা কথা মাতবার লাগি। ওই গুন্ডে ভাই, খুব ভালা একটা কাম করছো। তো দেখ, লন্ডনি লন্ডনি এরা বাড়িত যেনে আইছইন, চকুত ঘুম নাই, বুঝছো নি? ও মানুষ আইরা, ও মানুষ আইরা, ও খাবাইরা, ও ফিন্দাইরা, ইতা উপায় নাই রে ভাই, কইয়া লাভ নাই। অখন বিয়াই হুনউক্কা, বিয়াই অইবার আগেও বিয়াই ডাকিলাম। ভাতিজি লন্ডন থাকি আইছে, লিগেল কাগজপত্র, ইতা কুনু সন্দেহ নাই। আমার ভাই লন্ডন, ই অত্র এলাকার সবে জানে। অখন ফুরি বিয়া দিতাম, আর এ বেটায় আপনার ফুয়ার লাগি যে মাতটা আনছে, আপনার ফুয়া আমার পছন্দ অইছে, বুঝছইন নি? অখন ভাই, ও যেনে মাঝে যেটা লেনদেনর মাত কথা, ওটা একবারে পায় পরিষ্কার অওয়াটা আমি ভালা মনে করি। কারণ ফুরির বাপরে আমি যেখান কইমু, আমার কথার বাইরে এক পাও বালাইতে পারতো নায়। ফুরিরে আমি যেখান কইমু, আমার কথার বাইরে এক পাও বালাইতে পারতো নায়। ঠিক আছে। ইটা তো তুমি বুঝরায়। এটা আমি বুঝরাম, আমার লাগে তো। বিয়াইরে আমি এক কথা কই। কও ভাই। কারণ যেহেতু পিছনে আপনে বল দিলাইছইন আমার বিয়াই শব্দটা। হয়। মনটা ভরি গেছে। খুশি। আলহামদুলিল্লাহ। বিয়াই তো কয় যে ও ভাষায় মাতাই দেয় আপনার লগে। বিয়াই হুনো, বড় আশা করি আমিও চাইরাম যে ফুয়া কথা বিয়া করাইতাম। বাক্কা কষ্ট করছে বিচারায়ও, আমারে আনছেও পর্যন্ত। বিচারায় তো কইছে 15 লাখ টেকা। থুড়া একটু মায়া করইন না, মানে বিয়াই দিয়ে তো ডাক দিছো। হুনউক্কা বিয়াই, আপনে ইখান রাখইন না, ইনো ব্যাপারটা অইছে, ফুয়া ইটা যেটা টেকা, ইটা সাময়িক টেকা বিয়াই। ইটা 1 বছরে ফুয়ায় 3 গুণ টেকা রুজি করবো। হুনউক্কা বিয়াই, আমার ভাইরে যে সময় বিয়া করাইছি, ই সময় বাবায় 6 কিয়ার জাগা 12 লাখ টেকা দি বেচছইন, ই জাগাত এখন সোনা ফলের। কিন্তু আমার ভাই তো লন্ডনি অই গেছে। তে আপনে ইটা সামান্য টেকা তার কাটাকুটি করতা লাগে। বিয়াই হুনো, মাত কথা আমরা শেষ। টেকা 15 লাখ তুমারে দিমু, বিয়াই মনে কইরা। বাকি বাজুরে ভাই তুমি জানো, আর তুমার আল্লায় জানো। বুঝরায় তো, কতখান পরিশ্রম কইরা জাগা, রক্ত বেচিয়া দিলাম ভাই বিয়াই। আমার সম্মান হান্তা থাকে জানো। আর আমরা কইন্যা দেখা আইমু, ইনশাআল্লাহ আপনে আমার ফুয়া দেখবা। আর মাতে কথা যে আমরা অই যায়, আলহামদুলিল্লাহ, বিয়াটা অই যাক, 15 লাখ পাইছো। হুনো বিয়াই এখান কথা। কও রে ভাই, দিলে দেন না। অখন কথা অইলো, আপনার আমার মাঝে যে একটা লেনদেনর কথা আলাপ আলোচনা করছি, ইটা আপনে জানইন, আমি জানি, আর জানে ফতুল্লায় একমাত্র আল্লায় জানে, আর তৃতীয় কেউ যেন ইটার কুনু গন্ধ বাতাস জানতো পারে না। ওই যে রে ভাই, আমি লেনদেন করমু, আর না হয়তো করতাম না। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ইটা আমরার মাঝে থাকি যায় জানো, ইটা আমিও লিক করতাম না, কেউরে কইতামও না, হুনাইতামও না, আপনেও কইন না জানো। তে ও ওনর মাঝে থাকি যাও, আর আমরা মনে করিলাম, ও সপ্তাহর ভিতরে দিন তারিখ রেডি করিয়া দেখা দেখির পরেউ আমরা বিয়া গাই দিমু। আলহামদুলিল্লাহ, আমার মত আছে, আপনে এক গৌকা, টেকাও আমি ও হাপ্তার ভিতরে রেডি করি দিমু। আলহামদুলিল্লাহ, খুশি অইলাম। বিয়ার আগর দিন আপনে টেকাটা গোছাই দিবা। ইনশাআল্লাহ। দেখইন যান মিস করইন না। না। কিতা কও বা ফতুল্লাহ? জি, জি, আমি খুশি। ফতুল্লাহ, তুমারে ইয়া কষ্ট দিলাম, জি, আর না। বেশি লেট করতাম না, এবার লন্ডনি বাড়ি। আর ও ফুরিও ওবায়দি যাইতো, ওবায়দি যাইতো, ও মার্কেটিং করতো, আইছে তো বহুত দিনে। আর ফেরতা বাচ্চা, এরপরে ফুরির বাপও বাক্কা একটা জো। তখন ও আমরা যে মাত কথা মাতলাম, আমরা অন্য জন্য সীমাবদ্ধ থাকে, আমরা এগুলা যেন লিক না হয়। বিয়াই, আর একটা কথা। কও ভাই। আমি তো বুঝরায় কত কষ্ট করি পয়সা গুনতে। একমাত্র আপনে চিন্তা কইরো না, ফুয়া লন্ডন যাইবো, কিতা তো বিয়াই, আমি যেখান কইমু, ভাইয়ে মানতা না। আমার আর হিতা তুই কিতা তো কিতা মাতো। যদি কিছু চিন্তাও কইরো না ভাই, আও। ভাই, আও। আইও। ইয়া, ইয়া। এরে, যাও না, একটু নাস্তা বানাও না, পেটো বড় খিদা লাগছে। কিতা কইলায়? একটু নাস্তা বানাই আনো। আমারে তুমি কইছো নাস্তা বানাই এনে খাবাইতাম। আমি জীবনে ইতা করছি নি, নাস্তা বানাই খাবাইতাম? কুনুদিন করছো না, করতে অইবো। ইম্পসিবল, আমি তুমারে রান্না বান্না করিয়া কিচ্ছু খাওয়াইতাম পারতাম না। কিতা কইলায়? তুমি পারতায় নায়? এরে হুনো, ক্যাশ 15 লাখ টেকা দি তুমারে কিনিয়া আনছি, কিনিয়া। হোয়াট? জি। মানে কিতা? জি, কিনিয়া আনছি। ক্যাশ 15 লাখ টেকা আমার বাপর খালি টেকা দিয়া আনছি। সর্বমোট 25 লক্ষ টেকা গেছে, খরচ করি আনছি। যাও, নাস্তা বানাও, যাও, তাড়াতাড়ি যাও। তুমি আমারে কিনিয়া আনছো? তুমি? জি, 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 জি। 15 লক্ষ টেকা দি তুমারে কিনিয়া আনছি আমি। বাংলাদেশো দেখি মানুষও কিনা যায় টেকা দি। অবশ্যই, তুমার চাচারে 15 লক্ষ টেকা দিয়া তুমারে কিনিয়া আনছি। আমি কিতা এমনে এমনে কইরাম নি তুমারে? তুমি আমারে এত বড় কথা কইলায়, আমি কাইল কিন্তু আব্বারে জিগাইমু গিয়া। জিগাইও, জিগাইও। অবশ্যই টেকা দিছি, কচকচা নোট দিছি 15 লক্ষ টেকা। জিগাইও, যাও খালি। আমি এই দেশো থাকতাম না, আমি লন্ডন যাইমুগি। হ্যালো, আসসালামু আলাইকুম। ও ভাইসাব নি, কিতা খবর, ভালা আছইন নি? ও জি, জি, আমি দেশো আইছি। জি, জি। ও ভাই, ওই, আইছি তো এক সপ্তাহ অই গেছে। আইয়া তো আরো বেড়া পড়ি গেলাম। ভালা লাগে, দেশো ভালা লাগে, ভাই আছইন, ভাই বউ আছইন, সকল আছইন। অয়, অয়, অয়। আমার ফুড়ি বিয়া দিলাইছি, ইতা কইছি না, গেছে ভাইয়ে যাতা মারি ধরছইন, পাত্র ভালা পাইছি, আল্লার হুকুম অইলে বিয়া দিলাইছি। জি, জি, জি। খুশির খবর। আইমু, আইমু, এক সপ্তাহর ভিতরে আইমু দেখি। ও ভাইর লগে মাতছি না, আবারও চিন্তা করাম, ফুড়ির তো কাম না নিতাম। বুঝছো নি? আব্বা, ফোনটা রাখুন চাইন আপনে। কথা আছে আপনার লগে। আচ্ছা, আচ্ছা, রাখি দিই, একটু বিজি আছে। ওকে, ওকে, ফাইন। কিতা অইছে? আব্বু, তাইন আমারে কথায় কথায় নানি খালি কুটরা দেইন, আমারে 15 লাখ টেকা দি কিনিয়া আনছইন। চাচায় ই কামটা কেমনে করলা? চাচায় আমারে 15 লাখ টেকা দি কেমনে বেচলা? আমি আর থাকতাম না, আমি যাইমুগি। কিয়র টেকা বেটি? ইতা কিতা কস আমারে? ইতা তো আমি কুন্তা বুঝরাম না। কিতার টেকা? চাচায় বুলে 15 লাখ টেকা লইয়া আমারে বেচছইন। ইতা কিতা করলা চাচায়? আমরা টেকা কিতা কম দিছি নি? চাচায় ই কামটা কেমনে করলা? ই কিতা কস বেটি? 15 লাখ টেকা লইলিছে। ইতা কিতা আমারে হুনাইলে? বা আমি করাত আলী, এ করাত আলী, তুমি যাও, আমি ডাকরাম করাত আলীরে, যাও। করাত আলী, ও করাত আলী। জি ভাইসাব, কিতা লাগি ডাকরা দেনগে? হে কই? তাইন তো দুতলাত। হে ইতা কিতা লাগাইছে? কুন কলঙ্কিনী বানাইছে আমারে? আমার ফুড়ির বিয়া দিয়া 15 লাখ টেকা লইছে। ইতা কিতা করছে? হ্যাঁ? ইতা কিতা করছে? হ্যাঁ? ই কুন বড় তাবাই করছে আমারে? আমার ইজ্জত নাই? আমি তো জানি না ভাইসাব। ডাক দেও তারে, ডাক দেও তারে। জি, আচ্ছা। তার কত বড় সাহস অইছে? আমি কিতা টেকা পয়সা দেশো দেই না নি? আমি সকলতা কইলে তারা টেলিফোন করে, আমার টেকা পাঠাও, অখানর লাগি, অখানর লাগি, অখানতাত আমি টেকা দেই। হে কত বড় সাহস করছে, আমার ফুড়ি বিয়া দিয়া হে টেকা লইছে। ইজ্জতর উপরে উঠি গেছে। আজকে ফুড়িয়ে আমারে তা কইতো আছিল নি, কিতা করি দেশো আইছি, আমি জানি। এর লাগি তো মানুষ দেশো আয় না। কত চিন্তা করা লাগে দেশো আইলে। আইজ কত পয়সা খরচ করছি আমি? 18,000 পাউন্ড নাই, আমি বুঝাই আমার ফুড়িরে লইয়া আইছি। যেতা মনে অয় তা কররা, সরকারর উপরে ভাত খাইরা। এ করাত আলী, করাত আলী, অত সময় ডাকি হুনস না নি? কিতা ভাইসাব, কিতা অইছে? কিতা অইছে জানো না নি? না, আমি তো জানি না, কিতা অইছে? ফুড়ি আইছে, আইয়া কয় যে তুমি টেকা 15 লাখ টেকা লইয়া তাইরে বিয়া দিলাইছো। ইতা কিতা? ইতা কিতা? কিওর টেকা, কিওর কিতা? ইতা কিগুর ঘরো কিতা অইছে? টেকা লইছে আর পয়সা লইছে না। ফুড়িয়ে কিতা মিছা মাতছে? আমার ফুড়িয়ে কিতা মিছা মাতছে? ইতা ভাই তো কইতে কি ইতা? ইতা কুনু কথাবার্তা আমার লগে নাই। ফুড়িরে কত সুন্দর ফুয়া দিলাম মিলাইয়া। দিছলে তো বালা কথা, আমি তোরে কইছি বালা দেখতে, বালা বংশর ফুয়া দেখতে। আমি তো কইছি না টেকা লইয়া আমার ফুড়ি বিয়া দিলাইতাম। আমি বাদ দিলাম, সবে তো দেখিয়া হুনিয়া বিয়া শাদি দিলা। তে ইখানো টেকা পয়সার কথা কিতা আইছে? তে আমার ফুড়িয়ে কয় কিতা, ইতা মিছা মাতছে নি? আমি জানি আমার ফুড়িরে কিলা লইয়া আইছি বুঝাইয়া। বিয়াই তো আছইন, বিয়াইরে ডাক দিয়া আনো, আইনা দেখো, বিয়াই কিতা কয়। বেইজ্জতি করতে করতে যখন বিয়াইরেও ডাকা লাগবো, কথা জিকানি লাগবো। তে আর ইতা মাত মাতরা কিতা লাগি, ইতা কানো মাত মাততো না। ডাকো, বিয়াইরে ডাকো। আমি জিকাইলেই পরিষ্কার। আমার জবাব দেওয়া লাগবো ফুড়ির গেছে। ইতা বিদেশি ফুড়িন, এক কথার ফুড়িন। তারা যেখান বুঝে, এখান বুঝে। ভাইসাব, আমি এখান কথা কই, আমি তো আপনার ছোট বইন হিসাবে আপনারে কই, রাগ করইন না যে। কারণ আপনার ভাইয়ে লইছইন ভাই টেকা। আমি একদিন খবর পাইছি ইখান যে তাইন রায়বারর লগে টেকা সম্বন্ধে মাতরা। এখন কই না কেনে তুমি টেকা লইছো ভাইসাব, এখান কইলাও। বুঝছি, ভাইসাবরে যে সময় আমরা বিয়া করাইছি, বাবায়ও 6 কিয়ার জাগা 12 লাখ টেকা দি বেচছইন, বেচিয়া 10 লাখ টেকা দিলাম না নি আপনারে যে সময় বিয়া করাইলাম। 2 লাখ টেকা দি আমরা বিয়া গাইলাম। ই জাগা এখনো পর্যন্ত জুড়াইতাম পারছি না। অউ রাস্তার কান্দাত যে জাগা এখান, ইখান অউ হিদিন বেচছে প্রায় 22 লাখ টেকা দি। তো আমি লইয়া এমন কি মহাভারত যুদ্ধ করি দিছি? তুই তো তোর কাম করিলিছস, টেকা 15 লাখ লইলিছস, লইয়া ফুড়িরে বিয়া দিলাইছস। আমি আমার ফুড়িরে লইয়া কাইল লন্ডন যাইমুগি, দেখমু তোর 15 লাখে কতদিন যায়। হুন রে ভাই, অখন যেখান অইবার তো আর অইছেউ, তুমরারে আমি তো দিতে কম দিছি না, বাড়ি, গাড়ি সকলতা দিছি, তুমরার চাহিদা আমি সকলতা সকল সময় পূরণ করছি, তুমরা টেলিফোন করছো পয়সার দরকার, আমি পয়সা দিছি। এখন তুমরার টেকা 15 লাখর দরকার পড়ি গেছে, আমার ফুড়ি বিয়া দিয়া তুমরা টেকা 15 লাখ লই নিছো। বালা কথা, লইছো, তুমরা 15 লাখ টেকা দি চলো। আমি রে ভাই, রাইত অইলে আমি আমার পথ দেখমু, আমি ইতাত নাই। আরে পুত, যাই গি। আপনারারেও কইরাম, ফুড়ি ভাতিজি বিয়া দিয়া টেকা পয়সার লেনদেন করইন না, কারণ সারা জীবনর খুঁটা থাকি যায়। কাইল হারা রাইত ঘুমাইছি না। অউ উরুস অইছে, উরুসো আইছইন তালর ঘরো বইন, বুঝছো নি? আইয়া বিষে ধরি দিছে। হেষে আর কিতা করবা, নিলা আমারে। অউ ফজর বাদে খালাস অইল। ও চাচি, চাচি, ও ডাক্তার সাবরে লইয়া আইছি। ইয়াল্লা, খালি চিক দে, ও বেটি, চিক দিস না। হুনো রে ভাই, বও, বও না কেনে তুই, বও। ও বেটা, তুইও ভাই যা, আমরার একটা প্রাইভেট মাত আছে, ডাক্তাররে বুঝাইয়া না কইলে বুঝবা কিলা? যাও ভাই। ইয়া আল্লাহ গো, চিক দিও না, ও সোনা মাই, তুমি ধৈর্য ধরো। বেটা, অখন বেদনা একদিন বাড়ছে। ওই যে বেটি যে ছটফটি করে, খাটিয়াল গাই কিলা। বিশরে আইলে দলা মশা মুড়াইয়া অই যায়, বুঝছো? জোর দিতে অইখান নাই, তাই উপরে দিয়া চিক মারে। রে ভাই, একবারে খাটিয়াল গাই, বিষ আইলেও উপরে দি ফাল মারে, দিত নিচে দি জোর দেয় না। অখন বেদনা সেটে, গ্লাসও আনছি না, কিতা করমু? দেখছি, three finger dilation অই গেছে। মেয়ে কিতা নতুন নি? নতুন? ওই, ওই, পয়লা বাচ্চা। তে এইরকম অইবো, নতুন অইলে ইতা চিন্তা দিব, ইতা করবো। তো সেলাইন ইঞ্জেকশন ইতা লাগবো নি? কিতা চিন্তা করো আফা? চিন্তার কুনু কারণ নাই। নয়া অউক আর পুরান অউক্কা, সেলাইন ইঞ্জেকশন যেতা লাগে সব আমি লইয়া আইছি। কত কাম আপনারে লইয়া করলাম, কুনু কাম আটকিছে নি? ওই আল্লায় সাহায্য করতা। হুন রে ভাই, আল্লার রহমতে তাইর three finger dilation অই গেছে, বুঝছস নি? তোরে এখান কথা কই, যেতা লাগবো ইতা সবতা করবে, করাতালিয়ে পয়সা দিবো। আর এখান কথা না কইয়া পারলাম না, তুমরা তো বড় দুন্দুর মুন্দুর, হি? দাত্রীরে দিবায় 500 টেকা, হেদিন দিলায় আমারে মাত্র 300 টেকা, দেখছো নি? 200 টেকা মারিয়া খাইছো। কিন্তু আমি ছাড়া তুমার রুজির ধান্দা আছে নি? আমি তুমারে ডাকিয়া আনি, যে বাড়ি যাই, অউ বাড়ি গিয়া তুমার গুণগান গাই, ডাক্তররে আনাইতে অইবো। ইখান বুঝো না, নানি? ঠিক আছে। দাঁত থাকতে দাঁতর মর্যাদা দেও না। ঠিক আছে, আফা, আপনার কথা। আমি যেন আপনারে 500 জাগাত 300 দিলাম, 200 দিলাম না, বুঝতে অইবো না নি, ইনো টেকা কত পাইছি। এ আমার দিলও চিপাইয়া, সারা আপনারে দিলে আমার চলবো নি? যাও তো ভাই, আপনারেও খুশি করি, আমিও নেই। অইছে। আপনে তো আরো 100। মাছ দি আর শাক দি মাছ না গুললেও অইবো রে বো। ইতা আমি বুঝি। কে কত দিছে না দিছে আমারে তো কইছে। আও, আও, ঘরো আও, দেখো আই। হুনো, আইজ যুদি কম দেও, তে আর তুমারে আমি ডাকতাম নায়। দেখি তুমি চলো। না বা, না বা, কম দিতাম না, দিমু, দিমু। আও। খুশি করমু, খুশি করমু। আও। আল্লাহ। ইয়াল্লা রে বো, তাই বুড়া বুড়িয়ে শিখে বেদনা বাড়তো পারে না। আল্লাহ রে বা। ওগো, মাই নিচে দি জোর দেও, উপরে দি তুলিও না, ও দেখো। ও দেখো, কুস্তি আমার গো। ও মাই গো, মাই গো, আমারে মারি দিব। দেখি। আল্লাহ রে বা। ওগো, ডাক্তারে দেখবা তো। ও, চেয়ার টান দেও না। সুজা, সুজা, সুজা। দেখো যাই। আল্লাহ। দেখি, ও দেখো। ও ফাল মারি উঠি যায়। বড় কান্না চলছে। ওই, বুঝছি। আল্লাহ। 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 বুঝছো? আল্লাহ। শান্ত হও গো, শান্ত। আল্লাহ। ইটা সমস্যার সমাধান অইবো, সমাধান অইবো। একটু ধৈর্য ধরো বেটি। আল্লাহ, আর কত ধৈর্য ধরতাম রে বা? ইয়া মাবুদ এলাহি, ও বেটি হুন, হেদিন হিরণ মিয়ার বউর বাইচ্চা অইলো। একদিন এক রাইত বিষ খাইয়া ফজরর রক্ত অইছে। আল্লাহ, আল্লাহ। ও। ইঞ্জেকশন একটা থাকলে দে, ওরে বউ। ইয়াল্লা, ডাক্তার সাব। কিতা অবস্থা দেখলা? কুনু টেনশন করিও না। রোগীর অবস্থা এখন পুরা ভালার দিকে। নিজরও শরীর অসুস্থ, বুঝছইন নি? ইঞ্জেকশন দিয়া আইছি, স্যালাইন দিয়া আইছি। ইনশাল্লাহ কিছু সময়র ভিতরে কিতা বলেন ডাক্তার সাব? প্রসব অইবো, কুনু চিন্তা করিও না, আল্লাহর গেছে কও। মেয়ে তো নতুন, সপ্তাহ করে মেয়েটা তো নতুন। অইবো নি বুঝি? ইনশাল্লাহ, ইনশাল্লাহ। অইবো নি মানে? মানে কাম করি। ইটা তো আর নতুন ডাক্তারগিরি করিয়া না, কত রুগীরে দেখলাম। তুই বেটি মুখ কাট। কইলাম তো, নতুন মেয়ে, ইটা কিছু শিখাইবো। অত দরদ নি বাবা, ও লাগি। দরদ নি লাগি, ডাক্তার সাব, ইটা তো আর বুঝরাম। একটু ধৈর্য ধরো। বাবা অইতায়। আল্লাহর কাছে দোয়া করো। ও ডাক্তার সাব, যদি অয় না বাড়িত, তে কুনু একটা ব্যবস্থা করলাম নাকি মেডিকেল টেডিকেল? কিতা মাতর বা খরাদ আলী ভাই? কত রুগী দেখলাম, অত একটা রুগী অইলো নি? ইটা তো মামুলি ব্যাপার। আমি শুক্কুর আলী ডাক্তার থাকতে আপনার চিন্তার কুনু কারণ নাই। কিছু সময়র ভিতরে রেজাল্ট আইবো। আবার আসুন নি বা, চিন্তা করিও না, আল্লাহর কাছে কও। টেনশনর কুনু কারণ নাই। আমি থাকতে কুনু চিন্তা করিও না। আমার কিতা ই এলাকাত নামগন্ধ কম আছে নি? ডাক্তার সাব, আপনার ই এলাকাত সুনাম হুনিয়া তো আপনারে আমি আনছি। কিতা জানি কিতা মাতইন। আপনার উপরে ই বল ভরসা আছে। আর চাচি বেটি তো অভিজ্ঞ, কত পুরানা, হ্যাঁ? ঠিক আছে। ইয়া আল্লাহ। ও তো বা গেছো তো, যেমনে গেছো গিয়া কইছো। না, ইখান আপনারে ডাকলেও আপনে দৌড় মারি আইন, ইখান আপনার কাছে নিউজ আছে। ইটা জানি, সবে তো জানোই। তে আর কিতা করতাম কও চাই? টেনশন করিও না, কুনু টেনশন করিও না। ইতা মামুলি ব্যাপার, আল্লার হুকুম, আল্লায় এমনে এমনে সমাধান করবা। তুমি এরকম করো। ও বেটি, ইয়াল্লা গো মাই, শ্রীকৃষ্ণ, আল্লাহ আল্লাহ কর। আমি আই বার থাকি। আল্লাহ। ইয়াল্লা বেটি, মুড়াইস না। বাউ করতে উঠ। টেনশন করিও না। সময় দেও। কিন্তু বললা নি বাড়ি না, সময় দেও। ও বুয়াই। বুয়াই, আল্লাহ, চাচি, কিতা খবর? ও বাবা, আল্লাহর রহমতে বেদনা বাড়ছে দেখো। তুমি এক কাম করো, একটা খতমে শফা পড়াও। যাও, খতম পড়াই আওগি। আল্লাহর নামর বড় গুণ রে বা, যাও। যাইরাম চাচি, যাইরাম। আপনে আচ্ছা, আর তুমরা হাসপাতাল হাসপাতাল করিও না। দুদিল্লা বালা নায় বেটা। নিয়তর মালিক তো আল্লাহ। ই দুদিল্লামি করো কেনে, আস্তা গাঁওর ডেলিভারি আমার আতো আর অউ ডাক্তর বেটার আতো খালাস অয়। তুমরা ইতা কররায় কেনে? চাচি, মনে শান্তি পান না। আল্লাহর উপরে একিন রাখ রে বাবা, যা খতম পড়াই আয়। জি, আচ্ছা, যাইরাম। আইরাম। যাউক্কা, আপনে ঘরো যাউক্কা। আচ্ছা, যাইরাম। বাবা, আপনে দূরে দূরে যাইন না জানি, বুঝছইন নি? না, আমি অনো আছি। আচ্ছা, আচ্ছা। আমারে জানাইবা আপনে সময় সময় কিতা। আচ্ছা, জানাইমু নে। আশা করি তো ই সময়কুর ভিতরে ডেলিভারি অইযিতো আছলো। ইনশাল্লাহ অইযিতো, অইযিবো। যুদি আল্লায় মায়া করিলাইন আর শুভ শুভ করি প্রসবটা শেষ অইযায়, তে কমপক্ষে এক 3000 টেকা পাইলে, আর 3000 টেকা পাইলে ধন্নি বেটিরে 500 টেকা দেওয়ার বাদেও এরপরেও আমার 2500 টেকা টিকবো। ইয়া আল্লাহ, তুমি মায়া করো বাবা। ডাক্তার সাব, দিয়াইছি। ও চাচি, দিয়াইছি যো, কত করানি? বালা অইছে। 125 টেকা দিয়াইছি। আচ্ছা, আচ্ছা। বালা, আমি আই। ওগো, এদের ইটা মুড়াইস না, মুড়াইস না, আল্লাহর বাঁচাইয়া। আল্লাহ। টেনশন করিও না। ইনশাআল্লাহ, আল্লাহ মায়া করবা। ও বেটা, খতম পড়িয়া আনলে রে বাবা, খতমে শফার পানি আনিস। আর হুন রে বা, অউ যে খলখলির মাছ কই না, তিন কাটার, তিন কাটার এগু জিওল মাছ লইয়া আল্লাহর ওয়াস্তে আতুর লেংড়া দেখিয়া দিবে। দিমুনে আছে, দিমুনে ইটা। আচ্ছা রে বা, হুন, ও অখন যাইবে গি, আর খেওয়া ফাড়ি দেওয়া অইবে। খেওয়া ফাড়ি কিতা? খেওয়া ফাড়ি, খেওয়া নাওর মাঝে যত প্যাসেঞ্জার উঠবা, গাং ফাড়ি ইটা করি, অউ আস্তা খেওয়ার ভাড়া তুমি দিবা। আচ্ছা, আচ্ছা, আচ্ছা। যাও, আমি যাইরাম। ইমাম সাবে কইছইন জো করবা, অউ খতম পড়িয়া আনলে পানি দিবা, আইনা, আইনা দিবা। ও তো কইছি, তুমি হগুন দিয়া আইবায়, আর আইজ খতমর পানি লইয়া আইবায়। আর ডাক্তার সাব, ও যাইরাম বা, দেখরাম আমি, কিতা ওলো রইছে রে বা, খালি বেদনা বাড়ে, ডেলিভারি তো খালাস অর না, আটকি রইছে। দোয়া করো। ও চাচি, উদ্ধার অইবো নি বুঝো? আশা তো রে বাবা, আল্লাহর হুকুম। আল্লায় মায়া করতা রে বা, আল্লাহর উপরে একিন রাখো। যাও, আমি দেখি। মা মইও আইলো না, চাচিও আইলো না। আচ্ছা, যাইরাম গো চাচি। বাচ্চা তো ছটফটি করে। নয়া বাইচ্চা পাইতো করাতলি ভাইয়ে। কি পেরেশানি করে, ইয়া আল্লাহ। মায়া করো বাবা। আল্লাহর রহমতে খুব আশা আছে। ওই যে। আলহামদুলিল্লাহ। আচ্ছা, হুনো, তোমার লগে আমি এখান কথা বুঝি দিবা। বা, ও যাই গো। ডাক্তার বেটা, ইঞ্জেকশন আরো গুলি দাও না। দিলে তো খালাস অইতো না। তুমিও পেরেশানি করলায় না অনে, আর ফরাজ আলীও পেরেশানি করলো না। ও যে স্যালাইন ইঞ্জেকশন দিলা, ইটা দেওয়ার পর একটু সময় নিত। দেওয়া লাগলে, আচ্ছা, আমরা তো বুঝবাই না। আমারে কইবা, আমি দিয়া দিমু, কোনো সমস্যা নাই। আচ্ছা রে বা। একটু সময় নেও। আচ্ছা, একটু যা বই দিব শুধু। ইয়াল্লা, এই বেটির চোখ ফুটিয়ে দেবো, আমার জানও খারাপ করে। ও, বেটিকে চিল্লাতেই নো। বুঝছি যে, গেলেও তো আমার জান খারাপ করে। খাউলাইয়া, উঠাইয়া, আমারে কুস্তি করিয়া, আস্তা শরীরও যাও, একবার যাও, আগে যাও। আচ্ছা, বেটি বেটাও গেছো, বাহারিয়া খানো। ওই, আয়। ইয়াল্লা, ইয়াল্লা, আইরাম গো মাই, আইরাম। আমি গেছি ডাক্তার বেটার লগে বুঝতাম। ইঞ্জেকশন দেওয়া লাগলে আমারে কইন যেন, আমি আইমু। আচ্ছা, আচ্ছা, শুনি, দেখি দেবো আমি দুয়ার লাগাই, তুমি বনো থাকো। ইয়া, ধন্যী বেটি যে আশ্বাস দিছইন, আল্লাহ তুমি মায়া করো। ইটা স্যালাইন ইঞ্জেকশন তো কত সময় ডেলিভারি অওয়ার কথা। কত রুগী দেখলাম, আর কত রুগীর ইটা কাম করলাম, অত সময় তো যাওয়ার কথা না। আইছো নি? সব খবর কিতা? বালা, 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 খবর বালা। আনে বেড়ান তো। চাচি, খতমর পানি আনছি চাচি। বালা, বালা, ধৈর্য ধরো। ওই তো বাবা, ডাক শুনি রে ভাই রে বাবা, আর কতক্ষণ? আল্লাহ, আল্লাহ যদি নিতে এটা করে। কিতা খবর? আল্লাহর হুকুম রে বা, খালাস অই যিবো। খতমর পানি খাওয়াই, আছি আমি। দেখি আল্লাহ কিতা করে। ইয়া আল্লাহ, তুমি উদ্ধার করতায়। খতমে সোনার পানি আনাইছি। তুমি রক্ষা করতায়, মা। একটা কাম করেন না, ডাক্তার সাহেব। টেনশন করিও না। আর কত সময় লাগবে, ডাক্তার সাহেব? আল্লাহর ইশারা, আল্লাহ চাইলে 1 সেকেন্ডর ভিতরে অই যাইবো। ও বা, ও ডাক্তার বেটা, কিতা, কিতা? জলদি আও রে বা। বেটি তো কিলা লাখান কালা অই যার, নীল অই যার, আত পাও ঠান্ডা অই যার। হ্যাঁ, জলদি আও, জলদি আও রে বা, জলদি আও। ইয়াল্লা, ইয়াল্লা। তোমার ব্যাগ লই আও। বেটা, করা তালি তুই পারে না রে বাবা, পারে না। আয়, ভিতরে আয় রে বা। ও বেটি, আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করো। খালি হু হু করিও না, আল্লাহ আল্লাহ করো। এই হাত সোজা করো, হাত সোজা করো, হাত সোজা করো। ও সেলাইন দিলাই যায় গো। ও ইঞ্জেকশন ওগু মারলাম। ও কিছু ভিতরে ইনশাআল্লাহ শিফা অই যাইবো। ভাই, আপনি খেয়াল করবা, আমি অত বাইরে যাই। আর শিখাইও না গো, আরে শিখাইও না। আরে শিখাইও না। ও ডাক্তার সাহেব, কিতা অবস্থা? বালা, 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 বও, বও, বালা, বলো, বও। ইন্না লিল্লাহ, এই কি জাতর বেটি, অত শিখানে শিখায় রে বা। ইঞ্জেকশন আরেকটা দিয়া আইছি, ইনশাআল্লাহ অল্প সময়র মধ্যেউ প্রসব অই যাইবো, কুনু টেনশন করিও না। শুক্র আলী ডাক্তার যেন আছইন, চিন্তার কুনু কারণ নাই। না, কইছিলাম যদি কুনু সমস্যা অইতো না, মেডিকেল লইয়া গেলাম গি। খালি medical, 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 medical. আমি কিতা ডাক্তার মনো অয় না নি? ই গাঁওত কিতা আমার প্রভাব নাই নি? কষ্ট দেখলাম এর দ্বারা, কিন্তু বেজার অইন না যেন আপনি, মনো কষ্ট মহিলাটা তো নতুন, কত হুয়াগ রে বা তোমার বেটির লাগি তোমার। আমি তো আরো অইলো নয়া বেটা, নয়া বেটিন দেখলাম, তোমার লাগান তো হুয়াগে বেটা যাচ্ছে না। আল্লাহ আল্লাহ করো। এই সব গুরুতে তো বাবাটা শুনিলি ভাই। পয়সা কিন্তু বাড়িয়ে দিতে অইবো। ভাই, পয়সা কড়ি তো আর বড় জিনিস নায়। বড় জিনিস অইছে আল্লায় যদি উদ্ধার করে। আল্লায় উদ্ধার করবা, পয়সা বাড়িয়ে দিবায়, বালা বালা খাওয়াইবায়। খাইবার লাগি আর কিতা না ডাক্তার সাব, আপনে চিন্তা করিন না। বরাত আলী কিতা অত একবারে ছোট একটা নি? আচ্ছা, ঠিক আছে, আল্লাহ তোমার মনের আশা পুরা করুক, দোয়া করি আল্লাহর কাছে। ও খবর পাই তুমি কিছু। দূর, ই বেটিগু বড় খান্নাস। মেডিকেলর লাগি পাগল অই যার। যদি মেডিকেল লইয়া যাওয়া যায়, তে তো ডাক্তরর আমার বাত মরি দিবো। বেটায় যে সেলাইন ইঞ্জেকশন দিবো, ইগুনও পাইতো নায়। আর আমি যে বিয়ান থাকি আইয়া 500 টেকা লাগি বই রইছি, 500 টেকাও যাইবো না। দেখি, ওগো, চিল্লাইও না চাই, আইরাম আমি, আইয়ার। ওয়া, একদিন করতাম পারি না, বেশি হাল সুন্দর কারণে। অত খান্নাস, বাপরে বাপ, ইজাত আদিল কাদিল নিবে। ও বউ, কিতা অইছে? কিতা অইছে? ও বেটা, জলদি আয় রে। ই বেটির শ্বাস নাই রে বাবা রে। কিতা অইছে? কিতা অইছে? ও বাবা, বাবা রে, বাবা। ও বাবা, ও বাবা, জলদি আও রে বা, দেখিও। যাও রে বা, যাও। ইয়া আল্লাহ, ও আল্লাহ, আমার জানোর মাঝে থাকি করে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা অবস্থা, ই কিতা অবস্থা? ইয়া আল্লাহ রে, বড় ডাক্তার। আর ভাই কইও না। ও আল্লাহ, আমার বয়সে তো ই কাম অইছে না। আরে, মাইলে নেওরা মারা গেছে, আমি বুঝি আর নাই দুনিয়াত। ও মাইলে নেওরা, তুমরা শিক্ষিত ডাক্তার অকলে, আমরারে দাত্রী অকলরে এমন ব্রেইন ওয়াশ করো, ধনী বেটির তরে আতিয়ার বানাইলাও, টেকা রুজির মেশিন বানাইলাও। মাইলে নেওরা অকল, টেকা রুজি করবার মেশিন বানাও, সঠিক জাগাত, সঠিক নিয়মে, সঠিক সময়, টাইম মতো বালা চিকিৎসা করবার লাগি দেও না। আইজ যুদি পরার ফুড়িগু হাসপাতাল যাইতো, তে তো বাঁচিয়া থাকলো নে। ইয়া আল্লাহ, ও আল্লাহ, তুমি আমারে কুনি দাও করিলায় আল্লাহ। ও আল্লাহ, আমার সামনে, আমার সামনে বেটি চউখ উল্টাইয়া পড়ি গেল, আল্লাহ। ও আল্লাহ, ও আল্লাহ। বুয়াই, শান্ত হও। হুনো, শান্ত অইতাম কিতা? ইয়া মাবুদ আল্লাহ, আল্লাহ তুমি আমারে তাক্কত দেও রে বা, আল্লাহ তাক্কত দেও। ভাই অকল, আপনারা হকলরে আমি কইরাম, গাঁও গ্রামর যত ময় মুরব্বি আছইন, ফুয়া ফুড়ি বিয়া দিছইন, সব সতর্ক থাকবা। এই দুষ্ট চক্রর আত থাকি বাঁচিয়া থাকবা। ইলা বেদনা উঠলে 2 ঘন্টার ভিতরে যুদি বেদনা বাড়ে না, আপনারা অবশ্যই 24 ঘন্টা বার চাইবা না, লগে লগে লইয়া হাসপাতাল যাইবা। প্রাইভেট ক্লিনিকও না, ইতায়ও জব করে। এক সিজারিয়ানো 30,000 টেকা নিবো চার্জ। সরকারি হাসপাতালো যাইবা, চিকিৎসা করাইবা, মা বইনরে সাহারা দিবা। অউ অনুরোধ রইলো সবর গেছে আমার। আমারে আপনারা দিনে দুনিয়া আখেরে কিয়ামতো মাফ করইন জানি। আপনারা মাফ করলে আল্লায় আমারে মাফ দিতা, আল্লায় আমারে সবাইরে বুঝার তৌফিক দান করুক আল্লায়। আল্লাহ। ইয়াল্লা, ইয়াল্লা। ই বেটিয়ে রে সোনা আমারেউ ফালাই দিবো ঠেলাইয়া। খালি মুড়া মারে, খালি মুড়া মারে। করতাম গো, আমার জানোর উপরে উঠছে, আমি আর সহ্য করতাম পারছি না। ও খান্নাসর বাচ্চা, আল্লাহ আল্লাহ করো। অবস্থা? তুমি যে অশান্তি কররায় দেখরাম। আমার অবস্থা ভালা নায়। ইতা হতাম আমি, আমার তলপেটদি চিমচিমাইয়া বেদনা করের। এক কাম করো, ও বাড়ির চাচিরে লইয়াও যাও। আমার কিতা করে, আমার তলপেটে বেদনা, আমার আর সহ্য অর না, আমার এখন খুব অশান্তি লাগে। বেশি অশান্তি করের নি? খুব বেশি অশান্তি করের আর বেদনা করের। তে উদয়ভানু তো ঘরো আছে। তাই খেয়াল রাখবো নে, তাইর কুনু সমস্যা অইলে কইও, আমি চাচিরে লইয়া গিয়া। আচ্ছা, তে যাও। পালাইও। তে আমি দৌড়ো যাইরাম আর দৌড়ো আইরাম। আচ্ছা। বেশি বেদনা করের নি? খুব বেশি বেদনা করের। আনাও লাগবো নি? ওই লইয়া আইও, চাচিরে কইও আইতা। যেমন অউক আইতা কইও চাচিরে। আচ্ছা, আমি লইয়া আইরাম। সকাল আইও। এ, উদয়ভানু, খেয়াল রাখিস যাইন, ও ভাইদি। আল্লাহ রে বা, কোন বিপদো ফালাইলে, আমারে উদ্ধার করো। তুমি চিন্তা করিও না, আমি আইরাম, যাইরাম আর আইরাম, আমি চাচিরে লইয়া আইরাম, বুঝছো নি? তুমি থাকো না। এ উদয়ভানু, খেয়াল রাখিস, তোর বইনর মুখা খেয়াল রাখিস, আমি আইরাম। তা করতাম রে আল্লাহ, আমার জানো শান্তি পারাম না। ও মাই গো। ও চাচি, চাচি। কে? ও চাচি, আমি করাত আলী, একবার তা বাড়ি আও রে গো। কিতা বেটা? কিতা অইছে এখন ডাকরে? কিতা রে বউ? চাচি, কিতা অইছে? আমার বউ বেদনায় ধরছে ভিতরে। জলদি আও রে গো। আচ্ছা রে বাবা, উবা, আমার ব্যাগগু লই যাই। আও রে চাচি, জলদি আও। আচ্ছা রে বাবা। ও, চলো। আটো গো চাচি, জলদি আও। আইরাম, আইরাম। আল্লাহ, আমি খানো কুনানো গিয়া শান্তি পারাম না রে বা, খানো যাইতাম। ও মাই গো, ও মাই গো, ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ, খানো গেলা রে, কেউরে পাই না ডাকিয়া। অত সময় আগে পাঠাইলাম তানরে, এখনো খবর নাই, তান খানো গিয়া বই রইছইন আল্লাহ। আর সহ্য করতাম পারতাম না আমি, আর সহ্য করতাম পারতাম না। ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও মাই গো, ও মাই, ও আল্লাহ। হায় রে, খানো গিয়া শান্তি পাইতাম রে বা আল্লাহ, ও আল্লাহ, খানো শান্তি পাইতাম আমি। আমার জানো কিতা করের দে, ও আল্লাহ রে বা, কুনু মন্তে শান্তি পাইরাম না, কুনু মন্তে শান্তি পাইরাম না, ও আল্লাহ। হায় রে কপাল রে, অত সময় কিতা করইন, অখনো আইন না। আল্লাহ, আল্লাহ রে বা। আল্লাহ, আল্লাহ রে বা। আল্লাহ, আমি কিতা করতাম রে, খানো গেলা কুনটা? ও চাচি, জলদি আও গো, উঠো। আইরাম রে বা, আইরাম দেখি। না, না, গেলা সকাল। ইয়া আল্লাহ, কোন অবস্থা, আল্লাহ জানে। আল্লাহ, আল্লাহ। আল্লাহ, ও আল্লাহ রে বা, ও আল্লাহ। আরে বো, চাচি। আরে বা। চাচি, দেখো রে, চাচি। আচ্ছা, দেখরাম রে বাবা, ও ফাটি খান দে, বিছা অনো আরে খান। রে। ও গো, সিট দিও না, সেই দেখি আমি। ও আল্লাহ, ও আল্লাহ। দেখি একবার উবাও তুমি। ও আল্লাহ। দেখি বেটি উবা। আর মাথার চুল কুল। আমি উবাইতাম পারি না গো। ও আল্লাহ রে বা। ও গো মাই, অত সিকসিলান দিও না, ধরো চুলুল খুলো। ও আল্লাহ। বেটিন্তে চুলুল বান্ধিয়া রাখইন না। ডেলিভারির সময় আলমারি, ওইটা ইটা খুলিয়া রাখো। আল্লাহ, আল্লাহ রে বা। আচ্ছা, অনো হুত রে গো মাই, আমি দেখরাম। আল্লাহ। অনো হুত। ও আল্লাহ। ও বেটা খরচ আলী, আল্লাহ। যা চাই তুই বারে যা, আমি দেখিয়ার রে বাবা। আচ্ছা, আচ্ছা, যা। আল্লাহ। দেখি, আল্লাহ। উঠো না। ও বা, বালিশো মাথা দেও, পাও বায় দেও। আল্লাহ। ফুবেদি পাও দেও। আল্লাহ। আর পশ্চিম মুখা মাথা দেও। আল্লাহ। ইয়া আল্লাহ, ইলা চিক দিলে বেটি দেখবো কিলা। আল্লাহ। আল্লাহ রে বা। এ, মুখ কাটো। না, পেটর তো বানুনে বইলা ছাড়ছে না বেটি। তুই তো খালি গো মাই উ কররে। হুন, পাও আটা, আটাইয়া জোর দিবে, বুঝছস নি? তো আল্লায় খালাস করবা, ই নাচিস না। অখনকুর বেটিন্তে একদম না বান্দা পাইছইন। মাই গো মাই, ডাক্তরর গেছে যাইবা লাগি দেওয়ানা। ডাক্তরর গেছে যাইবা লাগি দেওয়ানা। আচ্ছা রে গো, চিক দিস না, মুখ বন্ধ করি শ্বাস নে। ও বেটি, নিচেদি নাকেদি শ্বাস ফালাইস, আর নিচেদি জোর দিস, তো ডেলিভারি খালাস অইবো। আল্লাহ আল্লাহ কর, মাইয়ে মইয়ে কেউ উদ্ধার করতা পারতা না, আল্লায় খালাস করতা। ও বেটি, কোমরো বিষ করে নি বেশি? ও, কোমর বেচাইয়া তল পেটে বেদনা করে গো। আচ্ছা রে গো, হুন, বেদনা বাড়বো। ই বেদনায় ডেলিভারি অইতো নায়। হবে তো পয়লা, বুঝছো নি? বেদনায় ধরবো, চুল মুখ বেরিয়া। দেখবায় না, তো না খালাস অইতো। আচ্ছা, আমি মিঠা তেল এক ফুটা আছে নি বেটি তোর ঘরো আনি, আনিয়া তোর পেটো দেই। আছে গো, দেখো, অনখানো শোকেসর উপরে আছে। আচ্ছা, দেখরাম দেখো ভাই, দেখরাম। ও বেটি, শ্বাস উপরেদি নিস না, তলেদি ফালা। ইয়া আল্লাহ, ই ফুড়িয়ে তো কথা উতা হুনে না রে, শুনে। ও বেটি, কাপড় বদলাইছত নি? ও গো, বদলাইছি। আচ্ছা, পাও তুল, হুতো ন। আল্লাহ রে মা। আল্লাহ। নাইনি রে, আমার লাগি ডাক্তর উক্তর নাইনি রে? ও গো মাই, আজির গাগিরি করিও না, ডাক্তরর সময় ডাক্তর আনা যাইবো। আমার জান শেষ গো। মা, ও অত সুজা নায়, ইটা জান যায়, বুঝছো নি? আমার জান শেষ গো। ও দেখো চাই, এবো পেটর জুড়াও ছাড়ছে না, আর বেটি রিয়াই বইয়ে বরদাস্ত করা যায় না। ও খরাজ আলী, খরাজ আলী, ও ভাই, চাই রে। ইয়া চাচি, আইরা। আল্লাহ রে মা। ও ভাই, আয় রে ভাই। হুনো ভাই, আয়। এক কাম কর, অগুর মাঝে তোর পাওর কানি আঙ্গুল জুবড়াইয়া পাও ধইয়া দে। পানি এক ফুটা খাওয়াই তো বিষ সেটবো। বস, চাচি, আমি পানি লই আই। কিরিমিরি খাইয়া আমার ও আতর অনো মাঝে ওলা টাইট করি দেবে। আতো, আতো, পাও নাই গো সোনা। আম কইলে আমি বসবো। ও চাচি, কিলা দিতাম? ভাই দে রে বাবা। আঙ্গুল জুবড়াইয়া ধইছো তো? না, দিছি না তো। তো আঙ্গুল জুবড়াইয়া ধো। কোন পাও দিতাম চাচি? বাউ পাওর কানি আঙ্গুল বেটা। ভাই গো, আমার তো নাই ভাঙ্গিলা রে। বাফরে, বাফরে। ই যেমন আদিল কা। ও বাড়ি ধৈর্য ধরা লাগে। ও তো খান্না সীমানা খরচ কেনে। বিদায়। ইয়াল্লা, ইয়াল্লা। দেও ভাই দে। আমি দেই রে খাওয়াই। দেখি গো, উঠো, উঠিয়া খাও, ফুরাই। ধর। ধর গো মাই। পানিও ফুরাই খা, বিসমিল্লাহ কইয়া আল্লায় মাফ করবা। ও হুতো ন, আমি দেখি। আচ্ছা রে গো, অত নাসম্বরি করিস না। ডাক্তার উত্তর আনা লাগবো নি? ও বা দেখি লই। জি, আচ্ছা। One finger dilation অইলো না টু ফিঙ্গার অইলো, ওই তো কিনা। থ্রি ফিঙ্গার না অইলে তো ডেলিভারির প্রশ্ন হয় না। ফোর ফিঙ্গারও খালাস অইতো। আচ্ছা, চাচি, তে আপনে বুঝউক্কা, আমি আছি অনো। আচ্ছা রে বাবা, আমি গ্লাস গ্লাস লাগাই দেখি। এবার তুই আটু ভাঙ্গিয়া ইয়ে করছে, দূর ও বুলিয়া গ্লাস ফালাই আইছি রহিমর বাড়িত। ও বেটা, আচ্ছা যাইবে রে ফার্মেসি, আমি কইলাম, দেখি গো ফাও তুলছে, তুলা দে ফাও, দুইও ফাও তুলা দে। ও বেটি, কোনো খারাপ আছে, কোনটা ভাঙ্গে নি? আগো। তে দেরি আছে গো মাই। আচ্ছা, তো আমি দেখি। ওয়ান ফিঙ্গার তো ডাইলেশন অইছে। আর ফুরিয়ে লাগাইছে রিয়াই দুয়াই। মাই গো মাই। অখন কুর বেটিন যে কিতা অইছে না, আল্লায় জানইন। দেখো সে, গ্লাস আনছি না, কিলা কিতা করতাম। ও খরাত আলী, ও ভাই আয় রে, হুনি যা। আল্লাহ। আল্লাহ। চাচি। হুন রে বা, ডাক্তরে লইয়া আয়, ইগুরে ইঞ্জেকশন সেলাইন দেয়া লাগবো। বেদনা আছে তের না। ওয়ান ফিঙ্গারও ডাইলেশন অইছে না। ডাক্তরর ঘর থাকি দুইটা ইয়ো আনিস, বুঝছস নি? গ্লাভস আনিস, আমার ফিন্দা লাগবো। আতো লাগাই। ওই, ওই, ফিন্দা লাগবো, বুঝছস নি? ইটা বউত দেরি আছে বা। খালাস অইতে অইতে কাইলকু ফজর অইবো। অলরেডি আইজ রাইত দিন যাইবো। তুই যা রে বা লইয়া আইবি ডাক্তরর ঘরে। তো ইয়ো করিয়া ঔষধ দিব, সেলাইন দিব, বেদনা বাড়বো, যা। আচ্ছা, আচ্ছা, আমি যাইরাম আর আইরাম। ওগো মাই, আল্লাহ আল্লাহ করো, আমি গুয়া এক গেরি খাই, গলা উলা হুকাই গেল। একলা ঘরর বেটি, পারতো নায়, দাত্রী বেটিরে সার পানি এক ফুটা খাওয়াই দিত। হে ভাই, তোরে গো, তোমারে আমার কেনে গো, মা মইরে আনাইলে না কেনে খবর দিয়া? তারা আইছইন না রে গো। আমার বইন এগু আছে, খাবাইবো নে চা। ওরে গো, রাগ করিও না। আল্লাহ, আল্লাহ। খাইলো আর রাইত ঘুমাইছি না। ও উরুস অইছিল। উরুসও আইছইন। তালর ঘরো বইন, বুঝছো নি? খাইয়া বিষে ধরি দিছে। হেষে আর কিতা করবা নিলে আমারে। ও ফজর বাদে খালাসও অইলো। ফুড়ির বেদনা। ধরে সারে মিঠা মিঠা। কুনু ইয়ো নাই, বুঝছস নি? ইতা কইন বড় বেড়াছেড়া গো মাই। ও আল্লাহ রে বাবা, ও আল্লাহ রে বাবা। অত মুড়াও কেনে গো, সিধা অইয়া উঠো চাই। আল্লাহ রে বাবা, ওই দেখাই তো উঠো। আল্লাহ। বেদনা লগর বেদনা নাই, আর নমুনা দেখাই দেয়। আল্লাহ রে বাবা। বাবু রে, উঠবে রে, খাই তুই আর। তা ফুড়ি গুলবে না, ধরের আর ছাড়ের। আল্লাহ। ঘুমাই ঘুমাইয়া, ওই বউত দেরি আছে। ধর, গুয়াখান মুখো দে। আল্লাহ রে বাবা। আল্লাহ রে বাবা। হে ওই যে গেল, আইবার নাম নাই। আল্লাহ। কানো গেলা গো, আমার অবস্থা নাই গো। আমি আর সহ্য করতে পারছি না গো। ওগো, আল্লাহ আল্লাহ করো। বেটায় ইয়া তোমারে উদ্ধার করতে পারতো না। ই কি জমানা আইলো? বেটিন জামাইরে কুস্তা কি সারতা চাইতে, বাপ রে বাপ। আর কোন সময় ডাক্তার লইয়া আইতা গো, আমি শেষ। কত সময় লাগে নি ডাক্তার লইয়া আইতা? তুমি শেষ অই গেছলা। আল্লাহ। ওলা সুজা। আল্লাহ রে মা। মা শাশিরা বাল বাচ্চা অইছইন না। আর বেটিনতে পালছইন না। আগে অখন তো বেটি ডাকতে ডাক্তর মিলে, দন্নি মিলে। আগে এক গাঁওত এক দন্নি আছলা, আর 20 গাঁওত খালাস করছইন। হিতা বেটাইন, বাচ্চাইন্তর বাচ্চাইন অইছে না, হিতা বাচ্চাইন মানুষ অইছইন না। অতাও গিয়া দেখো ডাক্তর গনি উকিল অইছে। বুঝছো? দাম গো। ডাক্তার সাব, জলদি হোক। আসো তো। ইলা মাবুদ, ইলা কুস্তি করলে অইবো নি বেটি? আল্লাহ আল্লাহ কর, আমার আত ভাঙিল গো। আচ্ছা রে গো, আমি তোর কোমর আজাইয়া দিলাম, তুই উঠ, তুই ঘুমা, বুঝছস নি, ঘুমা। আটক, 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 আটক। যে সিট যে দেখি আইছি। আটক, আটক, অত পেরেশান করো না, আল্লাহ আছইন। কি জাত মা মই রে বাবা, হি? এগু তো আইলো না। আমি আটি ফুড়ি, না চিনে ফুব, না চিনে ফশ্চিম। ইগুরে আমি ডাকিয়া নিয়া কিতা করতাম, কও চাই। দেখো, বড় বেমার জামা অইলো তাইর। ই ফুয়া ইগুর জ্ঞান নাই। কোন সময় পাঠাইছি ডাক্তাররে লইয়া আইতো, আর গ্লাস দুইটা আনতো। না, খুঁজ নাই। ওগো, ও উদয়ভানু, গরম পানি এক ফুটা বুয়া বেটি, উতরা চাই বালা করি। আমার আত উত ধইতে অইবো, আংটি উংটি খুলি। দেখি, ইতা লইয়া তো আর খালাস করা যাইতো নায়। ওগো, উদয়ভানু, পানি গরম বওয়াইস। আচ্ছা, আর নিম গাছ থাকি পাতা দুইটা আনিয়া অনো দরজাত বান্ধিয়া তো, সইলদার পাতা লটকাইয়া থইস। দূর, দূর, তার আইবারও নাম নাই রে সোনা। হি? আইতা নায় গো, আইতা নায়, সময় দেখছইন অখন। অখন গিয়ানি ঠান্ডা বইছইন। মাই গো মাই, বেটা আইয়া কিতা করতো? বেটায় আমার ঔষধ আনতো, ডাক্তার আনতো। ই হকল বাচ্চা বাতাই রই যাও। ও আল্লাহ গো, আমার জানো কিতা করের গো, ইতা কইতে পারতা না। আল্লাহ আল্লাহ করো, জানো কুন্তা করের না। আল্লাহ। ও আল্লাহ রে মা। ইলা মুড়াইলে বেটি বেদনা বাড়বো কিলা? ই তো মুড়াইয়া দের বারোটা বাজাইয়া। অখন কোন বেটিন দেউতা নারিং বিরিং করইন, মুড়াইন, মারাইন, তেড়া অইন। শেষে বাচ্চা ফাফড়া লাগি যায়, ক্লিনিকো যাও, হাসপাতাল যাও, গিয়া পেট কাটাও। বাপরে, হেট দেখবায়, 30,000 টেকা অপারেশনর বিল দিরা। আর আমি যাত্রী যে কোমর ভাঙ্গিয়া আইলাম গেলাম, 500 টেকা দিতে কুতায়। বাপরে, ও মাঝে মাঝে ডাক্তার অকলে দেইতে তুমি চলতায়। ভাত চাইরটা খাওয়াইয়া দিবা, আর চুল কাটবার সময় কাপড় এখান পিন্দাইবা, অউ অইলো ভালা মানষাতি। আল্লাহ রে। ইয়া আল্লাহ, খালি মুড়ার, খালি মুড়ার গো। তোমারে দিতা কইমুনে রে গো, দোয়া করো আমার লাগি। আমি দোয়া করলাম। আল্লাহ, ইতা গো। অত মুড়াইও না গো, কইলাম নু বাবু, এদি উঠতায়। আল্লাহ, আমি তোমারে খুশি করমুনে রে গো। আচ্ছা, আমারে খুশি করা লাগতো না গো, সোনা। আস্তা গাউয়ে আছো না, রইছো তুমি শেখ কামাল। বাবু, এদি খাইতে যাও তো। কথাবার্তা কইলে হুনো। কানো গেলা গো, এখনো আইন না ডাক্তার লইয়া, আল্লাহ রে বা। আল্লাহ, আল্লাহ, বেটি যেমন ডাক্তার ডাক্তার করি, আল্লাহ। বেফানা লাগি গেছে। আল্লাহ গো। হায় রে জমানা। আমরার মা মই আইছে, হরিণতে, ধান কুটাইছইন, ডেকি ছাড় দেইছইন, চলা বিছাইয়া মাটি ছুটাইছইন। ডেলিভারি খালাস অইলো, তে বুতলর অউ অত ফুটা পানি গ্লাসর মাঝে গরম। এক বেলা অতটা ভাত, আর দুই বেলা দেখো চিরা, খই, মুড়ি, ওটা খাইয়া রাইত কাটাইছি। হায় রে, খালাস অওয়ার বাদে যে এক পেটো ভুক লাগছে, এক মুঠ ভাত দিতা না। লেই খিচুড়ি অতখান আনিয়া দিলা, অউ খাইলাম। 4 দিনর দিন দেখো গিয়া রুজর পাতার চিরা আর মাছর চিরা। মাছ দিয়া রুজর পাতা দিয়া চিরা, রুজর পাতা ফুলছে। ওটা খাইয়া বাচ্চা কাচ্চা খালাস অইছে। ফুয়াতি বেটিন বাচ্চুন লুকাইয়া রে সোনা, আমরার আমলো। বেটিন্তে পায়খানার বদনার পানি খাইছইন। আর কিতা কইতাম, আমি নিজেও খাইছি, পররে কইয়া নিজে অইতো। কই গেলাই তা। আরে ভাই, চিন্তার কোনো কারণ নাই, টেনশন করিও না, আমি তো আছি। ও আল্লাহ। ইয়াল্লা, ইয়াল্লা। ই বেটিয়ে রে সোনা আমার উফালাই দিব ঠেলাইয়া। খালি মুড়া মারে, খালি মুড়া মারে। করতাম গো, আমার জানর উপরে উঠছে, আমি আর সহ্য করতাম পারছি না। ও খান্নাসর বাচ্চা, আল্লাহ আল্লাহ করো। আল্লাহ, আল্লাহ গো। ডাক্তার সাব, জলদি আউক্কা। ও চাচি, চাচি, ও ডাক্তার সাবরে লইয়া আইছি। খবর? রুমানার লগে দেখা সাক্ষাৎ অয়নি? তুমি খালিউ পাইছো এক রুমানা, রুমানা। বিয়াত এক গাল মাততেও ঠেকছিলাম। মাতলে তো কুনু সমস্যা নাই, অন্য কিছু অইলে সমস্যা। গতকাইল নতুন সিম কিনি আনছি, তাইন তো নাম্বার জানইন না। বিকাশও খুলিয়া আইছি, আইজ দেখিলিতাম তাইন কতটুক বালা মানুষ। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে কইরা? আমি পুব পাড়ার রুমানা কইরাম। আমি তো গো বইন তুমারে চিনছি না। কেনে চিনতা না? আমি নায় বিয়াত বইয়া একলগে কত গপশপ করলাম। ও, চিনছি, চিনছি। কিতা কররায়? বালা আছো নি? অয়, বালা আছি। সব সময় রে বা ভাই তুমার কথা মনো পড়ে, তুমি কত মজার মানুষ। মজার করতাম পারলাম কই, দেখছো না নি আমার বউ কি জাত চালাক, তাই আমরার লগে লাটার লাগান লাগি থাকলো। কম করলায় নি তে, আমি নার বিয়াত আধা রাইত গপ করি কাটাইলাম। কততা গো সোনা মনর মাঝে আছিল, আমার বউর লাগি কুন্তা তো অইলো না। আইচ্ছা, ইতা সুযোগ পাইলে অইবো নে। আমারে পারলে টেকা 2000 টেকা দেও। টেকা এখন কিলা দিতাম? আইতাম কিলা? আমি তো বাক্কা দূর আছি। দূর থাকলে কিতা অইলো? বিকাশে দিলাও। তে ঠিক আছে, নম্বর দেও। অউ নাম্বারে দিলাও। আইচ্ছা, এক আধ ঘন্টা পরে দিরাম। আইচ্ছা, মনে করি দিও, তুমার তো আবার ভুল পড়ার দোষ আছে। না গো, ভুলতাম নায়, তুমি আমার ভালোবাসা, তুমারে ভুলমু কেমনে? আইচ্ছা গো সোনা, দিলাইও, এখন রাখিলাই। আইচ্ছা, তে আর বালা থাকো। আজকে ঘরো আও, বাপরা মজা দেখাইমু। মনি, কই? আইরাম। তাইন রুমানার লগে কি ফষ্টি মষ্টি করা? আজকে মজা দেখাইতাম। কিতা? বেটিন্তরে টেকা পয়সা দিয়া আইছো নি? ইয়া আল্লাহ, কারে টেকা দিলাম আর কারে পয়সা দিলাম আমি? আবে ফিরিস্তা অই গেছো, কুন্তা কইতে পারো না। কিতা অইছে? কইবায় তো। কিতা অইছে না কও। এ ভাই হুনো, মাথা গরম করিও না কইলাম। চুপ, আইজ মাথা গরম করে কুনু লাভ নাই। কিতা অইছে তুমার? পাগলর ডাক্তার দেখানি লাগবো নি? ডাক্তার কিতা দেখাইতায়? অনেক দিন পর আইজ তুমার আসল চেহারা দেখলাম। কিতা দেখছো আসল চেহারা? কইবায় তো। কেনে? বিকাশে তুমি কারে 2000 টেকা দিছো? তুমি জানলায় কিলা? আমি সবতা জানি। ইলাখান তুমার কত টেকা বেটিন্তে আর ফুড়িন্তে খাইরা। বিশ্বাস করো, আর কুনুদিন কেউরে টেকা দিছি না। আইজকে অউ পয়লা রুমানারে টেকা 2000 দিছি। উঙ্গা হারামজাদি, টেকা নিল নিল আবার ঘরো কইল। আমারে তো না কইলে আরো দিলায় অনে, নায় নি? অইছে গো সোনা, আর কেউরে কুনুদিন দিতাম নায়। টেকা তো বড় কথা নায়, তুমার তো চরিত্র খারাপ। অইছে, আমি আর কেউর মুখা চাইতামও নায়, আমারে মাফ করি দিলাও। ঠিক আছে, মাফ করি দিলাম। ইলাখান যেন আর কুনুদিন না অয়। আচ্ছা যাও, ভাত লওগি যাও। আচ্ছা, ভাত লইরাম। থাকছো নি তুমি? ও, আজকে খুব পরিশ্রম অইছে। এক গ্লাস পানি আনো চাই। ইবার ইদো কম দামি কিছু দিলে খবর আছে। মানে, কুন ইদো তুমারে কম দামি কুন্তা দিলাম? কুন ইদো বালা কিছু দিছো? ও কিতা কইলায় তুমি? প্রতি ইদো তো দামি দামি কাপড় চোপড় কিনা দেই। দেখছি কিতা আনো, যেটা কাপড়ে চল যায় গি ওটা আনো, ইটা পিনতে যে শরম লাগে। কাপড়র আবার চল যায় কেমনে? তে, গতবার লইয়া আইলায় কিরণমালা। কিরণমালার কিতা চল আছিল নি? কইতে কইতে কিরণমালা কিনাইতে পারলাম না। চল যাওয়ার পরে কিরণমালা কিনিয়া দিলায়। আচ্ছা, ইবার কিতার চল আছে কও, আনমুনে। উদারি মানা না, কিরণমালার কথা কইতেও ডিসর লাইন কাটিয়া রাখছিলায়, মনো নাই নি? এখন আমি কিলাখান কইতাম? লাইন কাটতাম না তে কিতা করতাম? স্টার জলসায় আর জি বাংলায় মাথা নষ্ট করিয়া ফালাইলো। বুঝছি, লাইন কাটিয়া এবলা তো শান্তি। শান্তি মানে? পুরা শান্তি। তুমি মনো করছো শান্তি অই গেছো, তুমারে শান্তি দিতাম নায়। ইবার ইদো আমি নিজে মার্কেটো যাইমু, গিয়া দেখমু কুনটা চলে। যেটা চলে, অকটা কিনমু নিজর আতে। ইদর বাজারো হাজার হাজার মানষর মাঝে তুমারে লইয়া যাইতাম, আমারে কিতা পাগলা কুত্তায় কামড়ার নি? কেনে, মানষে কিতা বউ লইয়া মার্কেটো যায় না নি? যায়, ইতা দেখছি, মার্কেটো কুন অবস্থা অয়। মার্কেটো আবার কুন অবস্থা অইতো? উতুতকুনি ফুয়াইন্তে, বেটিন্তর লগে, ফুরিন্তর লগে, যেখানো বেশি ঝামেলা, ওখানো গিয়া কি যা ঠেলা ধাক্কা করে, ছি, ছি, ছি। ইতা কইতেও লজ্জা লাগের। ওই রে সোনা, ইখান কইছো একবারে হাছা। তুমারে কইছিলাম, রোজার আগে ইদর বাজার করিলাই, করলায় না। ইতাও পিনবায় দিতায় না, তুমার ভঙ্গি আমি বালা করি জানি। আমি ভঙ্গি করলাম কুনানো? কইলাম তো কিনমু। তুমি কিতা কিনবায় আর কিতা অইবো? আচ্ছা হুনো চাই, কুন স্বামী চায় কুন স্ত্রীরে অসুন্দর কাপড় পিন্দাইতো? হ্যাঁ? তুমি তো আনো, হয় গাদ্দি ফসা, নইলে চল যাওয়াই। তুমার সুন্দর তো আমি দেখমু, আমার যা বালা মনে কয় তা কিনিয়া আনমু। আনো, আনিয়া তুমার সুন্দর তুমি পিন্দিলাইও। ইবা বেজাত বিয়া করিলিছি। আমার বন্ধু এটা কইছিল, বিয়া করা বালা কথা, ঠেলা সামলাইও, ও ঠেলা সামলাইরাম। আমাদের channel store Sylhet. S TU R store Sylhet. চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশের বেল আইকনটি অন করুন। كلمة شهادة، أشهد أن لا إله إلا الله وحده لا شريك له. ওই বেটি সুলতানা। জি আব্বা। এ বেটি, আজকে থাকি আমরার ঘরো কাম করবো, তারে একটু মায়া করিস। জি আচ্ছা আব্বা। আয় বেটা, ঘরো আয়। থামলায় কেনে, বাজাও, তুমার বাঁশির সুর আমার খুব ভালা লাগে। কিতা বে, সাজরে নি? অয় বে, শেষ অই গেছে, ব। তাড়াতাড়ি কর। কুনানো যাইতে ক? আইজ বাগানো যাইমু, গিয়া সেলফি তুলমু, ফেসবুকো ছাড়মু, দেখবে নে কত লাইক আর কমেন্ট করে। না গো বইন, আমি সেলফি তুলতাম না, আব্বায় দেখলে জবো করি দিবা। ঠিক আছে, তুই উঠা লাগতো না, আমার খালি ছবি তুলবে, তাড়াতাড়ি উঠ। কিতা বেটি, কই যাইতায়? আব্বা, সুলতানার লগে একটু বেড়ানিত যাইরাম। রাগো মাই, সাবধানে যাইও। আচ্ছা। দেখরে নি, সীমায় আমারে পাত্তা দের না। তুই তো সুলতানারে লইয়া সুখী। অয় রে, সুলতানা আমারে খুব ভালোবাসে, আমিও সুলতানারে খুব ভালোবাসি। বন্ধু, তুই সুলতানারে দিয়া সীমার আমার সম্পর্কটা লাগাইয়া দে। সুলতানা তোর ক্লাসমেট, দেখ সুলতানার লগে মাইত্তা তোর লগে কুনতা করতে পারে কিনা। আচ্ছা বন্ধু, চল বাগানো যাই। আট, যাই দেখি তোর লাগি কিতা করতাম পারি। আয় যাই। অউ দেখ সীমা আর সুলতানা। ওই দে মহিত, আর আমি যাইরাম গি, তুই থাক। আচ্ছা, তুই যা, আমি পরে আইরাম। এ সুলতানা, তোর কাছে সীমা আমার কথা কিচ্ছু কইছে নি? না, কিতা অইছে? সুলতানা, দেখ, তুই আমার ক্লাসমেট, আর সীমারে আমি খুব বেশি ভালোবাসি। সীমায় আমারে পাত্তা দেয় না। প্লিজ, সীমারে তুই বুঝা, সীমারে না পাইলে আমি মরি যাইমু। আচ্ছা, ঠিক আছে, তুই যা, দেখি আমি কিচ্ছু করতে পারি নি। আচ্ছা, ঠিক আছে, তো যাই। ফোন আইবার আর সময় পাইল না, গাইও পাইল না তুকাইয়া। হ্যালো, দূর বেটা। কি গুবে, বশিরর ফুড়ি আর বশিরর ভাই কামলা ফুয়া দেখি। দুইওটা কিতা ইনো ফুটুস ফুটুস করইন। কি যা সুন্দর প্রেম করা বশিরর ফুড়ির লগে কামলা ফুয়া অইয়া। তোমার এক বাড়ি। এ, ফুড়িগু গেল কই? কুনবা দৌড়িল? তানরেও দুইটা দিলাম অনে আইজ। তাই তোর বাপর লাগাল। আইজ তাইর বাপর গেছে গিয়া বিচার দিতাম। আমার হতে পারি বাজি, সাত সমুদ্র তেরো নদী পাড়ি দিতেও রাজি। রে মরিয়া। তোমার লাগি বহুত সময় থাকি অপেক্ষা করা। কাম কাজ শেষ করিয়া অস্তে ধীরে আইলাম। চলো, বেড়াই আই। প্লিজ ভাই, যাওগি, নাইলে আমি আব্বার কাছে বিচার দিমু। ইয়া আল্লাহ, তোমার যে কষ্ট, উঠো। আচ্ছা, আমি লইমু নে, উঠো না, উঠো মিয়া তুমি, উঠো, আমি লইয়ার। কিতা বেটি, কলেজো যাইরায় কিনি? জি আব্বা, যাইরাম। আচ্ছা, ঘুমাই যাও। তুমি আমারে ডিস্টার্ব করা বাদ দিবায় না, আমি আব্বার কাছে বিচার দিতে বাধ্য অইমু। ইয়াল্লা গো আফা, সারাদিন কাম কাজ করিয়া সময় পাই না, তোমারে দেখার লাগি যে জানে। ও বে, তোরে দেখার লাগিও আমার খুব জানে টানে, তুই তো আস না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা ভাই বও। কিতা কররায়, কিতা খবর দে? টিভিত আর কিতা খবর সবর দিতো, এত দেশর খবর সবর দে, দেখলাম, শুনলাম আর কি খালি। কালকে তো অবরোধ গেল, খুব ডাট অবরোধ। টাউনো গেছলাম ভাই, যে অবস্থা দেখিয়া আইছি, তা কইবার মতো নায়। আইলাম ভাই আমার ফুরিগুতারে নেওয়ার লাগি। একলা ঘর তো, খালি ঘরো ভালা লাগে না, বই থাকে। আর আমিও তুমার ফুরির লগে মিশবার দেই, কারণ তুমার ফুরিগুতারে আমার খুব মায়া লাগে। সুলতানা, ও বেটি সুলতানা। জি আব্বা। তোমার চাচা তোর আব্বা আইছইন, তুই তো যাইতে গি। অয় গো বইন, তে যাই গিয়া। আইও, আব্বা, দিতাম গি। তে এখন যাই গি ভাই, উঠি যাই। আচ্ছা ভাই, যাও। থাক, যাই গি। কালে তোর লাইগা স্কুল পলাইতাম, তোর লাইগা গঞ্জ থাইকা ছুরি আনিতাম, তোর কথা মনে অইলে। ইয়া আল্লাহ, তুমার যে কষ্ট দিলাও আমার গেছে দিলাও, দেও আমার গেছে, চলো। ইয়া আল্লাহ, তুমি আইছো নি, যে কাম কাম করবো। কষ্ট দিলাম, মনো কিচ্ছু নাই। না, বউক্কা ভাই, চা খাইয়া যাইবা। আমি বাজারো যাইতাম, ও কই বাজারো যাওয়ার পথে একটু বাইরে হইয়া যাই। আচ্ছা, যাউক্কা, যদি বেশি ইমার্জেন্সি অয়, আইন জানো মাঝে মাঝে। আচ্ছা, দোয়া করইন যেন আমার লাগি। আসসালামু আলাইকুম। ইনশাআল্লাহ, আসসালামু আলাইকুম। ওডি সীমা, আমার ছাত্তিটা দে রে পুত। একটু সাবধানে থাকিও, আব্বা বাজার থাকি আই। জি, আচ্ছা আব্বা, সাবধানে যাইন যেন, আজকে তো অবরোধ। ওই গো, আজকে তো জরুরি না অইলে গেলাম না নে, তে জরুরি কাজ, এর কারণে যাইরাম। জি, আচ্ছা, সাবধানে থাকিও রে পুত, হ্যাঁ? জি, আচ্ছা। আচ্ছা, আচ্ছা। ওডি সীমা, ও সীমা। জি আব্বা। বাইরে বুঝবো। আইজ থাকি তুমি সুলতানার লগে আর কুনু সময় মিশতেও পারতায় নায়, চলতেও পারতায় নায়, তুমারে নিষেধ দিলাম। কেনে আব্বা? এনেখান আর কইও না, ই যেটা আমি দেখছি, নিজর চউখে দেখছি। এর কারণে তুমারে কইলাম, তুমারে কওয়ার দরকার নাই। তুমি কুনু সময়ও আর সুলতানার লগে মিশার চেষ্টা করবায় না, তুমারে নিষেধ দিলাম। জি আচ্ছা আব্বা, আপনে যান কইবা। যাও, যাও, ঘরো যাও। যে সুন্দর ফুল, ফুলটা আমারে দিয়া যাওগি। ফুল কিতা আমি তুমার লাগি লইছি নি? বশির ভাই, কিতা করো? ভালা আছো নি? অয় ভাই, ভালা। তুমি ভালা আছো নি? ভালা আছি। অখন তো ভাই যাইতাম আছলাম তুমার বাড়িত, তে তুমারে অনো পাইলিছি, ভালা অইছে। কিতার লাগি যাইতা আছলায়? আচ্ছা, আজকেই এই ব্যবস্থা নিলাম। ব্যবস্থা নিও কি, ভালা অইবো। আচ্ছা ভাই। আচ্ছা। আর যাইরাম, অখন আর বাড়িত যাইতাম না। আচ্ছা। এ বা, তুই আমার বাড়ি থাকি থাকি, তুই আমার মান সম্মানর উপরে উঠি গেছস, তুই আমার বাড়ি থাকি বারো। আমি কিতা করলাম? বারো। ও, আমি কিতা করলাম? এই ফুরি, তুই আমার মান সম্মানর উপরে উঠি গেছস, আজকে থাকি তোর বাড়ির বাইরে যাওয়া বন্ধ। কেন? আয় ওদিকে, ওদিকে যা। আমারে যখন তুমি বাড়ি থাকি মাইরা বিদায় করি দিলাইছো, তুমার ফুরিরে আমি বিয়া করি লগ ছাড়মু। আফা, তুমার কিতা অইছে? আরে বোন, তুই আইছত নি? আমার এখান কাম করিয়া দে। ই অবস্থা কেনে? আব্বায় আমারে তালা মারিয়া থুই রাখছইন, আমি বার অইতাম পাররাম না। আমি এখান কাগজ দিরাম, অখানতা নিয়া সৌরভর গেছে পৌঁছাইয়া দিস। আচ্ছা, দেও আফা, আমি নিয়া দিমুনে। আচ্ছা আফা, আমি যেলা পারি অলা দিমুনে। আফা, সৌরভ ভাইয়ে অখান দিছইন, তুমি কাইল বিকালে আমি আইরাম, রেডি থাকিও। আচ্ছা, রেডি থাকমুনে, তুই আইস। আফা। ইয়াল্লা, তুই আইছস নি? আব্বা আমারে তালা মারিয়া থুই গেছইন, তুই গিয়া তালা ভাঙ, তাড়াতাড়ি যা। ওই বেটি সীমা, ও সীমা। জি আব্বা। অনো ব রে পুত, দরকার আছে তোর লগে। ও বেটি, আইজকে বশির ভাইর ফুরির যে একটা ঘটনা হুনিয়া আইছি, আমার তো গো মাই জানর মাঝে পানি রইছে না। যে কষ্ট লাগের, অউ ফুরিরে তুমার মতো গো আমি মায়া করতাম, কত বালা পাইতাম। আইজ ফুরিরে কি জাত দুর্ঘটনা ঘটাইছে। এবলা যেবায়দি যাই, বশির আমার কত বালা বন্ধু, যেবায়দি যাই খালি একটা মাতউ হুনা যায়, talk of the town অইয়া বইতাছে ই মাতর। খবরদার রে পুত, তুমার গেছে আমি ইটা আশা করতাম না। যুদি কুনুদিন ইরকম কুনু দুর্ঘটনা ঘটাও, তে আব্বা বাঁচতাম নায়, মরি যিমু। জি আচ্ছা আব্বা, ইলাখান কুনু ঘটনা ঘটতো না, আপনে চিন্তা করইন না, নিশ্চিন্ত থাকউক্কা। আচ্ছা রে পুত, তুমার উপরে আমার ই দীর্ঘ বিশ্বাস আছে, ধরো যাও, খরচ লইয়া যাও ঘরো। জি আচ্ছা। অনেকক্ষণ লইয়া আইলা, যাইতায় কুনানো? ফুফুর বাড়ি যাইমু অখন। ও না, শোনা, আমি পয়সা খরচ লইয়া যাইবো। বশির ভাই, কিতা কররায়? না ভাই, কুন্তা নায়। আইছো ভালা করছো, আমিও মনে মনে একটু তুমার বার চাইতাম। আমি যদি কুনু সময় মরি উরি যাই ভাই, আমার বাড়ি ঘর অখানতা খেয়াল রাখিও, বুঝছো নি? ও ভাই, হুনো, ইতা অলক্ষিয়ানা মাত মাততো পারে না, ইতা মাতিও না। খবরদার, ইরকম কুনু দুর্ঘটনা ঘটাইও না। ইতা অনেক দুর্ঘটনা ঘটে, এভেলেবল ঘটে। না, না ভাই, মান সম্মান যদি দুনিয়াত থাকলো না, তে আর ই দুনিয়াত মুখ দেখাই কিতা লাভ আমার? বাদ দেও, অখন ফুইয়ে যখন বুঝলো না, তো আর কিচ্ছু করার নাই। ইতা নিয়া টেনশন করিও না, আর খবরদার কুনু দুর্ঘটনা ঘটাইবায়। আর অখন আমি যাইতাম আর অখানো, কইতে তুমারে দেখিয়া যাই, ও উঠছি রাস্তাত। বুঝছো নি? আচ্ছা ভাই, যাও, তবে কথাখান কইলাম আর কি, মনো রাখিও, বুঝছো নি? আর দোয়া করিও ভাই। মনো থাকবো, অইলে খবরদার, ইরকম কুনু দুর্ঘটনা ঘটাইও না আর কি। আর আল্লাহ বিল্লাহ করো, দোয়া দুরুদ করো, আর কিতা করতায়? তুই যে বুঝছো না, অখন তো আমার কিচ্ছু করার নাই। ওই মান সম্মান রাখলো না ভাই, আর কিচ্ছু করার নাই। কইলাম কথাখান থাকি, তুমার মনো থাকে জানো। আচ্ছা, ইতা অত টেনশন করিও না, বউ, অত টেনশন করিও না। আচ্ছা, যাও। ফুড়ি যখন আমার মান সম্মান রাখলো না, তাইলে আমি জীবন রাখতাম না, আমি বিষ খাই এখনো মরি যাবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বশির ভাই, ই কিতা অইছে তুমার? ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা, ইয়া আল্লাহ। ইয়া আল্লাহ, বিষ খাই দিছইন রে, ও ইয়া আল্লাহ, সুবহানাল্লাহ। كلمة شهادة، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. كلمة طيبة، لا إله إلا الله محمد رسول الله. كلمة شهادة، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ঘরো খানির কিচ্ছু নাই, খরচ বরচ কুন্তাও নাই, সোনা গয়না হকলতা বেচলাম, তুমার সংসার আইয়া কত কষ্টর মাঝে আছি। আমি কিতা করতাম, তুই পাগল অইয়া আইলে? আমি পাগল অইয়া আইছলাম নি, তুমি না আমারে আনলায়। চুপ থাক, বিয়াদব। চুপ থাকতাম কইলায়, আমি আর তুমার ঘরো থাকতাম না, যাই। এ দেখ, মুখে মুখে মাতলো। যা। বারো, বারো, যা। কিলা গো বইন, তুই ই কাম খান করলে? আর আমারে শরম দিস না গো বইন, আমি তো ভুল কাম করছি। তুমি এমন এক ভুল করলায়, যে ভুলর কুনু মাসুল নাই। মানুষে Facebook, Google, Twitter, Yahoo, যে কুনু কিছুর পাসওয়ার্ড হারাইলে ফরগট মাইরে আবার ফিরত পাওয়া যায়, কিন্তু তুমি এমন এক পাসওয়ার্ড হারাইছো, যা আর কুনুদিন তুমার পাওয়ার নাই। ধরো তুমার ঘরর চাবি। চাচা, আমারে মাফ কইরা দেও চাচা, তুমার পাও আমারে আশ্রয় দেও। ই যে ভুল করছো তুমারে, ই ভুলর কুনু মাসুল নাই। তারপরেও যখন তুমি তুমার ভুলটা বুঝিলিতায় পারছো, আইজ থাকি তুমি আমার এক ফুরি আর অউ আমার এক ফুরি। আইজ থাকি আমরা তিনজনর সংসার। এই, আমি কইছিলাম নি, আমি করাত আলীর বিচার কেউ কররা নায়। বারো, যাও, যাও, কুন্তা যাও, বারো। বাগনা, কিতা বেটা, ভালা নি বেটা? ও ভালা মামা, কিতা বা, কিতা কররায়? আর মাতিস না রে বাবা, আইজ 4 দিন ধরি জমিনর কাগজ কইরা থইছি, এগু কামলা পাই না বেটা, সবটি বাতি অই গেছে, বুঝছো নি? কামলা পাইতায় না কেনে বা? আর মাতিস না, শহরর বাইচ্চাইন এগু আয় না কামো, বুঝছো নি? আইজ 4টা দিন ধরি জানে মানের না রে বাবা, ই রইদর মাঝে কাম করতাম কেনে। রুইলিছি বেটা, টিপি টিপি অইও 3 কিয়ার রুইলিছি, আর 2 কিয়ার রইছে, আটকি গেছে, বুঝছত নি? এগু কামলা পাই না, অনো কদিন ধরি অপেক্ষা করি, আয় অইও সুনামগঞ্জ, সুনামগঞ্জ, অতা অতা থাকি, লামা থাকি, দিরাইশ-শাল্লা থাকি আয়। অইলে ইয়াদরা, এগু তো পাইরাম না, শহরর বাইচ্চাইন সবটি কুনানো গিয়া জানি মরছে, আল্লায়উ জানে। মামু, কিতা কও বেটা, কামলা পাও না? মাইনষে কামলা ঠেলাইয়া বারাইতো পারের না, আর তুমি কামলা পাও না, ই কিতা কও? কুনানো বেটা কামলার অত ঢের পড়ছে, পাই না তুকাইয়া। আমি পাই না কামলা, তুই দেখি কস কামলার অভাব নাই। ওয়ালাইকুম সালাম। কিতা বেটা? না, চাচা, কিতা কররায়? এ বেটা, ভাতিজা, আমরা ছোট থাকতে হাফ প্যান্ট ফিনতাম, অঙ্কু তুই বড় অইয়া ই হাফ প্যান্ট ফিন্দা আটস কেনে বেটা? এক জারা হায়া শরম লাজ লজ্জা সবতা খাইয়া ফালাই দিছে বেটাইন তুমরা। চাচা, ইটা লন্ডনি ফ্যাশন বা, আপনে বুঝতা নায়। রাখ বেটা তোর ফ্যাশন। 2 দিন আগে তোর বাপ চাচায় কাম করছইন আমার বাড়িত, আর আইজকে এগুরে লন্ডন দিয়া রই গেছত লন্ডনি, আর অখন হাফ প্যান্ট ফিন্দা আটরে। ও বেটা, ইতা খাইছো ছাড়ো, মানুষর খালি বদনাম গাইবো নি। দূরে দূরে বেটা বইরা যা। তোমার মতো দাবি সাইবি জগত নাই, আইসলাম খরচ তামা করতাম না। দেখো, দেখো, দেড় পয়সার ফুয়ায় কত বড় কথা কইয়া যায় আমারে। উঙ্গা দেড় পয়সার ফুয়া। আল্লার আল্লা দাইয়ুস, দোকানো আইয়া বইলে একটা কাস্টমার আয় না আমার, সকলটি বাগুন দেখি দেখি। ওরা মামু, মানুষর খালি খুশনত তুকাইয়া থাকো কেনে বেটা? ওরে বেটা মাতিস না। যেখান আছে তো অখান কইলাম। ইটা কাম রিজু আছে, লইলাও বার। এ, তুই লাগবে। কিতা বলো, তোমার জানি? তুই কই থাকি আস? আমি কক্সবাজার গেছিলাম কি বেড়ানি। দূরে, দূরে অইয়া যা, দূরে অইয়া যা ইন থাকি। ঘরো নাই খাইবার ভাত, আমার আইরে কক্সবাজার। ও? আমি পারলে মিঠা মানুষ, পারলে দিতা, তোমার খাইতে তো দিলে না, শুনো, আর লইতাম পারলাম, টাইগার, আর লইতাম পারলাম। টাইগার। ইয়া টাইগার হাওড়াইছে, ঘরো ভাত নাই, ইয়া টাইগার মারা হইয়া। আর কক্সবাজার যা। ওরা মামু, বয়স অই গেছে অনেকটা। এবলা দাইয়ুসি ছাড়ো ওরা। তুইও বেটা একই কথা কস তুই সকলটির লগে। এর কারণে তো তোর দোকান টাকানো কান্দা কাছা এই না। খবিস কুনানোর। আল্লাহ আল্লাহ, দায়ুসের লাগি তো কামলা টামলা পায় না, মাইনষে আইয়া বিচার দে। মাইনষর টেকা দেয় না কাম করাইয়া, প্রত্যেকদিন বিচার দেইন কামলাইন্তে আইয়া। তোমরা কই থাকি আইরায় রে? জি চাচা, সুনামগঞ্জ থাকি আইরাম। যাইতায় কই? চাচা, বার অইছি কামো। কামো বার অইছো? জি চাচা। এ বেটা, ভাতিজা অকল, হুনো রে বাবা। জি। আইজ 3-4 দিন ধরি বেটা আমি কামলা পাইরাম না তুকাইয়া। আমার বন্ধ 2 কিয়ার জমিন রুয়াইতাম আছলাম। অখন তুমরারে পাইছি রে বাবা, ভালা অইছে। তুমরা আমার অখানতা রুইয়া দেও রে বাবা, যেলা পারো। ও দেখ বেটা, বয়স অইগেছে, কাম কাজ করতাম পারি না এখন, আর আঙ্গেজও আয় না, ফুরুত্তা তো সকলটি বিদেশ, বুঝছো নি? আচ্ছা, কিলা দিবা আমরা রুজ? তুমরা কও রে বাবা অকল কিলা দিতাম, তুমরা যেলা কইবায়, খুশি অইবায়, অলাখান আমি চাচা, তুমি কইলাও বা। না বেটা, তুমরা কও বে। 400 টেকা দিতে অইবো চাচা, আর মাদানে আমরারে খাওয়াইতে অইবো। 400 টেকা কিতা? রুজ নি? জি অয় চাচা। এ বেটাইন, অঙ্কুর দিনো 400 টেকা রুজ দেওয়ার মতো নি? এক কাম করমু নে চাচায়, তুমরা আমার ফুয়াইন্তর লাখান বেটায়, তুমরারে 300 টেকা করি চাচায় রুজ দিমু নে, আর তিন বেলা পেট পেটা করি খাওয়াইমু। চাচা, তুরা কিছুটা টেকা বাড়াইলেও চাচা। আর বাড়ানি কইস না, দিলে এক কাম করো। চাচা। ও তুমরা রাজি অই যাও, আর আও, তুমরা আমার ফুয়ার লাখান বেটাইন, আমার কামানটা কইরা দেও, তুমরার লাগি দোয়াও করমু নে, আর কাম যেদিন শেষ অই যিবো, টেকা দিয়া তুমরারে একবারে নগদ দিবা। তুরা কিছু চাচা বাড়াই দিলে। দূর বেটা, আর মাতিস না। আও, আও, আও বেটা, আর বাড়ানি কইস না বেটা। দিমু নে বিড়ি সিগারেটর টেকা দিমু নে তুমরারে। আটো। চাচা, আর কত দূর? না বেটা, ইনো তো আইছি বে। ও তো আইছি বেটা, জলদি আও। আও। গরু আছে বেটা, চাইর পাঁচটা, চিন্তা করিস না। গরু আছে নি? এ বেটা, ভাতিজা অকল, ভাই, তুমরা তো যাইবায় গি বেটা বিকালে, ওইও বাক্কা সময় রইছে, এক কাম করো, আমার ওইটুকু চিন্তা রে বা, তুমরা দুইওগে ভাঙ্গিয়া দিলাও রে বা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। সমস্যা নাই, দিলে লাগি যাও, আর লেট করতায় কেনে, সময় থাকতে লাগি যাও। ও, হেরান অইও না, ওই এগু এগু করি ভাঙ্গিলিবা, ইটা তুরা আছে বেটা। আমি বাড়িত আছি, তুমরা অচিন্তা কাম শেষ করিয়া আইও, বুঝছো নি? আচ্ছা, আচ্ছা, ভাঙ্গি দিলে আমরা। তোমার কাম শেষ, যাইতাম কিন্তু। ওই, আত পাও ধুইলাই ভালা দিকে। ওই, ধুইলাম। আর চাচারে তো সুন্দর করি বিদায় দিলাম। চাচা যেলা সুন্দর ওলা দিলেই খুশি হয়, হয়, হয়। চাচা, গরুরে খেউকা খের দিবার লাগে। ওগুন আগ বেটা, ওবা কাম থাকি আইয়ুক কেন? আইয়া হারলে কইমু নে খেত দিয়া যাইতো। আচ্ছা, কই জানো? মনে করে কই জানো? আচ্ছা, তুই যাইতে নি কোনো আনো? যাইতাম বা, টাউনো যাইতাম, টাউনো। তে আর যাগি, তুই তোর যাগি। ও, আচ্ছা, আচ্ছা, মনে করে কই জানো? আচ্ছা। আচ্ছা। আচ্ছা, আমরার কাম তো শেষ বা, আমরা তো যাইতাম গিয়া এখন। জি, আচ্ছা, আমরার কাম শেষ। শেষ নি? জি, জি। এক কাম করো বা। জি, আচ্ছা। ও দেখ, গরুগুইনতারে খের দেওয়া অইছে না সকাল থাকি। চাইর গোছা খের, ও গরুগুইনতারে। আচ্ছা, আমরা তো এখন হাত পাও ধুই আইছি, এখন কি? দূর রে বেটা, না হাত পাও একবার ধুইলে কিতা অইলো? আর একবার ধুইবা। আমার ঘাটো কিতা পানির অভাব আছে? জি না। বুঝছি রে বাবা, বুঝছি। আচ্ছা, চাচা যখন বেটাতে দিলেই তো চাইর গোছা। যা রে বাবা, যাও। দোয়া করুন নে। জি, আচ্ছা, স্যার। চাইর গোছা খের দিলাই। দিলাম, দিলাম। ও ভাই, দিলাম, কিন্তু দিলাম। ওই দিলাম। চাচা, দিয়াইছে। দিয়াইছে নি বেটা? জি, চাচা। তে এখন তুমরা যাইতায় কি? জি, চাচা। কদিন অইছে তুমরার? 3 দিন অইছে, চাচা, কাম। 3 দিন? জি। এক কাম করো, ধরো। তুমরা দুইও গিয়া ওগুন নিও গি। তুই নিস কি 500 আর এরে দিলাইস 500। চাচা, ই 1000 কিতা বা? তে কত দিলাইতাম? 300 চাচা, চাচা, ফুরাইয়া লাভ নেই। ফুরাইয়া লাভ, 1800। আপনার। এই, ওটা কাম করছো নি তুমরা? হে? আপনে তো দেখলা আমরা কাম করছি। অনো এক গুছা রইছো, অনো এক গুছা রইছো, অনো এক গুছা রইছো। ওদিনে উনকু আমি বইয়া দেখলাম তো। জি। ওদিনে গরুরে খের দিছো, চাইর গুছা খের দিয়া ইয়া কইরা তুমরা খের দিলাইছো। ওটা কাম খের দিছে চাচা। দেখো কে গেছে চাচা। ওটা কামে তুমরারে 300 টেকা রোজ কেউ দিব নি বে? হে? না, চাচা, আপনে তো ফুরাইয়া আনলাম আমরা 300 টেকা। ফুরাইলাম করে কিতা অইলো? তুমরার তো কাম না দেখি আমি ফুরাইছি। যাও, ওগুন যেগুন দিছি, বেশি দিছি। আর বেশি মাইতো না, যাও, না, যাও। আচ্ছা, আরো 500 টেকা দিলাই আপনে। আর 1 টেকাও দিতাম পারতাম না। ইটা যেটা কাম করছো তুমরা, আর একটা টেকা দিতাম পারতাম না। চাচা, রোজিরা যে কষ্ট করে কাম করছে, চাচা, ইটা কিতা করবো? তুমরা চুরার চুরা হও। তুমরা ও দেখলাম, কত সময় কাম করলায়, আধা ঘন্টা কাম করলায়, আর 1 ঘন্টা জিরাইলায়, খালি গপ করলায় আর বিড়ি কি জাত রইদ তুলছে চাচা, এর বাদেও সকাল 7টার সময় গেছি, রাইত মাগরিবর ওয়াক্ত বাদে আইছি বাড়ি। ওই বুল, যাওগি, যাওগি, দিছি, ও গাড়ি উস্কা কুনানো লো, ইয়া আল্লাহ, লো, আচ্ছা, আচ্ছা, আচ্ছা। ঠেলাইয়া দিলাই দিবা চাচা, মানে আমরা। ধরো চাচা, তোমার টেকা। দেখুন নে, এলাকাত বিচার উচার আছে নি, আর আমরা টেকা লইতাম পারি কিনা? মানে টেকা রাখেন না। আমার উপরে বিচার করা কি করে? আমি করা তালি। যা, যা। লইলাইস টেকা দিতাম না, আর 1 টেকাও দিছলাম, এগুন বেশিও দিছলাম। তাহলে, এলা লাইন কাম শুরু হল। যা। দেখি গিয়া ইয়া টেকা লইতে পারে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন? বাদন সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম। আপনারা বাড়ি কই বা? বাড়ি আছে সুনামগঞ্জ। সুনামগঞ্জ। ইবা কই থাকি আইছলা? ও তোমার তানর যেন করাতালি যা ভাই, তাইনর বাড়ি কামো আছলাম। 3 দিন কাম করছি। কামো করার পরে বিচারে আমরার টেকা উকা দিছইন, আমরারে মাইর অইরা গাট্টি গুট্টি রাখিয়া আইলাইছইন। আমার দ্বারা সম্ভব নায় রে বাবা, অকল। তোরা মেম্বারর গেছে যাও, এ বেটা দায়ুস, ইতা আরো কত কামলাইন গেছইন, পয়সা পয়সা দেইন না, ওলা মারিয়া ধরিয়া গাট্টি উট্টা রাখি দে। তোরা মেম্বারর গেছে যাও রে বাবা। আমরা তো জানি না, চাচা, মেম্বারর বাড়িখান কোন দিকে আছে? মেম্বারর বাড়ি বেটা, ও বায়দি গিয়া, ও লাগা দুই তিন বাড়ি বাদেউ তানর। ও করাতালির বাড়ি বাদেউ। জি, আচ্ছা। হ্যাঁ, আচ্ছা। ও দায়ুসর বাড়ি বাদেউ। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতারে বাবা অকল, তুমরা কে কই যাইতায়? মেম্বার সাব, আপনারে যাইতাম আছলাম। করাতালি বাড়িত কাম করছিলাম, 3 দিন কাম করছি, আমরার টেকা টুকা দেইন না, আরো মাইরা দুরা বাগড়া আইলাইছে, আমরার গাট্টি গুট্টি রাখিয়া। আমরার কাপড় চোপড়ও নিবার দেইন না, তাইন কইন যাও বেটাইন। বারো যাও। হুনো রে বাবা অকল, করাতালির বাড়িত গিয়া কাম করছো, এ দায়ুস, এ টেকা দিতো নায়, তুমরা অইন্য পথ দেখো, আর নাইলে মামলাত যাও। ও কিতা কইন মেম্বার সাব, আপনে যুদি পারইন না, তে আমরা যাইমু কই? কিতা বেটাইন, ইনো কিতা অইছে বেটাইন? ও বাড়ি করাতালি চাচার বাড়ি কাম করছিলাম আমরা। টেকাও দিছইন না আমরারে, আরো মাইরা ধইরা গাট্টি গুট্টি রাখিয়া আইলাইছইন। কাপড় চোপড়ও আমরার দেইন না তাইন। অখন যাও, যাও, ইন থাকি যাও। এ বেটাইন, ফরাদ আলীর মতো আর দায়ুস মানুষ নাই রে বাবা অকল। দেখছো নি বেটাইন, আমি মেম্বার অইয়া কইছি, ফরাদ আলী এগু বাদ, দেখছো নি, অনে পাইছো নি খবর? তুমরা আইনর আশ্রয় লও বেটাইন। ও কিতা কইন বা? ছাগলর লাগি গরু গাইলতাম নি? ফরাদ আলী এ দায়ুস, এর বিচার আমি করতাম পারতাম নায়। ও কিতা কইন, আপনে যদি মেম্বার অইয়াও পারইন না, তে আর কিতা? বাবা অকল, তুমরা সবর করিলাও, সবর করিয়া তুমরা যাওগি। আল্লায় এর বিচার করবা। আমরা গরিব মানুষর টেকা রাখবা না। আল্লায়। দেখরে নি, কত বড় দায়ুস, এর বিচার কেউ গেছে না। ঠিক আছে, এলাকার মানুষজন গিয়া সারা গাঁও থাকি বাদ মনে হয়, লাগে তো কেউ গেছে না। গেছে না বিচারটা। চাচা, ও চাচা। এ, তুমরা কিতার লাগি আইছো? আমরা কাপড় চোপড় নিতাম আইছি, চাচা। কাপড় চোপড়? আগে টেকা দিছি, নিছো না, অখন কাপড় চোপড় নিতা আইছো। আইতা আইছো তো, সারা এলাকা। এই, আমি কইছিলাম নি, আমি করাত আলীর বিচার কেউ কররা নায়। বারো, যাও, যাও, কাপড় চোপড় ইতা কুনতা দেওয়া অইতো না। বারো, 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 বারো। দেখ বেটা, কত বড় দায়ুস, আমরা কাপড় চোপড় নিবার দেন না। আল্লায় এর বিচার করবা। আল্লাহর কাছে বিচার দেওয়া অইলো। কিছু কিছু মানুষের আচরণের ফলে আমাদের সমাজ আজ কলঙ্কিত। আমরা সকলেই মিলে এদেরকে প্রতিহত করতে হবে।